ఓకే. సో, ఈరోజు 9వ అధ్యాయాన్ని కంటిన్యూ చేస్తున్నాము. నిన్న మీరు సగం చూసుంటారు. ఈరోజు 18 శ్లోకాలు నిన్న చూసుంటారు. 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము అంటే అని మొదలుపెట్టి 18 చూశారు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यिति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते. तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृन्द. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో నిన్న మీరు ఇందులో 18 శ్లోకాలని చూశారు. ఇవాళ ఈ రాజవిద్య రాజగుహ్య యోగము అనేది చాలా అన్ని జ్ఞానాల్లోకి ముఖ్య జ్ఞానం అని ఇదంతా కూడా చూసాము మొదటి 18 శ్లోకాలలోనూ. ఇకపోతే 19వ శ్లోకం చూద్దాము. 18వ శ్లోకం వరకు అందరూ చూశారు కదా. ఎవరైనా చూడని వాళ్ళు 18th శ్లోక చూడని వాళ్ళు ఎవరైనా ఉన్నారా? అన్ని 18th వరకు నిన్న కంప్లీట్ చేశారు. సో 19th స్టార్ట్ చేయొచ్చు. హరే కృష్ణ మాతాజీ, శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఒక్కసారి క్లాస్ స్టార్ట్ అయిందని మెసేజ్ పెడదాం. పెడుతున్నాను మాతాజీ. ఓకే. హరే కృష్ణ. థ్యాంక్స్ మాతాజీ. సో तपाम्यहं अहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन. తపామి అంటే అర్జున వేడి నొసగువాడును, వర్షాన్ని నిరోధించి మరియు కురిపించటం అన్నీ కూడా నేనే. అమృతత్వాన్ని మృత్యువును కూడా నేనే. సత్ అసత్తు రెండు కూడా నాయందే ఉన్నవి అని ఇక్కడ చెప్తున్నారనమాట. సో వర్షాన్ని కురిపించినా ఆపినా మరి అమృతత్వాన్ని మృత్యువుని రెండు నేనే. సత్తు అసత్తు రెండు కూడా నాయందే ఉన్నవి అని చెప్పి ఈ శ్లోకానికి అర్థం చెప్తున్నారు. సో హరే కృష్ణ. ఇందులో ఎవరైనా ఈ భాష్యం చదవాలనుకునే వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రేస్ చేయండి. ఓకే. హరే కృష్ణ. ప్రవీణ్ కుమార్ గారు చదవండి. శ్రీకృష్ణ భగవానుడు తన వివిధ శక్తులచే విద్యుత్ సూర్యుల ద్వారా వేడిని వెలుతురును ప్రసరించుచుండును. వేసవి కాలమున వర్షము పడకుండా ఆపున్నది మరియు వర్షాకాలమున కుండపోత వర్షములు కురిపించున్నది ఆ శ్రీకృష్ణుడే. జీవిత కాలమును పొడిగించుచు మనలను పోషించు ప్రాణశక్తి అయిన అతడు అంత్యమున మృత్యువుగా మనకు దర్శనమిచ్చును. ఈ శక్తులన్నింటినీ విశ్లేషించి చూచినచో శ్రీకృష్ణునకు
ఒక్క నిమిషం, సారీ. ఓకే. ఈ శక్తులన్నిటిని విశ్లేషించి విశ్లేషించి చూచినచో చూచినతో శ్రీకృష్ణునకు భౌతికము మరియు ఆధ్యాత్మికముల నడుమ ఎట్టి భేదము లేదని మనము నిశ్చయించుకొనగలము. అనగా సత్ అసత్తులు రెండును అతడే. కనుకనే కృష్ణ భక్తి రసభావన యందు పురోగమించిన స్థితి యందు మనుజుడు సత్ అసత్తుల భేదమును గాంచక సర్వమునందు కృష్ణునే గాంచును. సత్ అసత్తులు రెండును శ్రీకృష్ణుడే అయినందున భౌతిక సృష్టులను కలిగి కలిగి ఉన్న విశ్వరూపము కూడా శ్రీకృష్ణుడే. అంతియేగాక ద్విభుజ మురళీధర శ్యామ సుందరుని రూపమును అతడు ఉనరించిన బృందావన లీలలు ఆ దేవదేవునివే. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే సో కృష్ణ. ఈ హరే కృష్ణ ఏం చెప్తున్నారు ఇక్కడ? భగవంతుడు తన వివిధ శక్తులచే, ఇప్పుడు పైన మనం అసలు శ్లోకానికి అర్థం ఏమిటి? వేడిని కానీ వేడి ఇచ్చేవారైనా, వర్షాన్ని ఆపేవారైనా, కురిపించేవారైనా నేనే అంటున్నారు. అమృతత్వము మృత్యువు రెండు నేనేనంటున్నారు. సత్తు అసత్తు రెండు కూడా నాలోనే ఉన్నది అని చెప్పి శ్లోకానికి అర్థం. సో శ్రీకృష్ణ భగవానుడు ఇలా వేర్వేరు శక్తులతో ఆయన సూర్యుడు ద్వారా వేడి వెలుతురు కూడా ప్రసరిస్తూ ఉంటారు. ఆపేది వర్షాన్ని, కురిపించేది ఆపేది ఆయనే. తర్వాత అమృతత్వాన్ని అంటే మనకు జీవితకాలాన్ని పొడిగించేది కానీ తర్వాత చివరిలో మృత్యుగా వచ్చేది కూడా అన్నీ కూడా భగవంతుడే. ఇవన్నీ చూస్తే మనకు శ్రీకృష్ణుడు భౌతికము ఆధ్యాత్మికముల నడుమ ఎట్టి భేదము లేదని మనము నిశ్చయించుకొనగలము. అంటే ఏమిటి? ప్రాణం ఇచ్చేది ఆయనే, తర్వాత మనకు మృత్యు రూపంలో వచ్చేది ఆయనే. అంటే ఏమిటి? భౌతికము ఆధ్యాత్మికము రెండిటికి కూడా ఏది భేదం లేదు, అన్నీ కూడా ఒకటి. సత్తు అసత్తు రెండూ కూడా భగవంతుడే. కనుక అంటే అసత్ అంటే ఇక్కడ అబద్ధం చెప్పటం అని కాదు, సత్యం అంటే నిజం చెప్పటం అని కాదు, అది మామూలుగా మనం వాడే మాటలు. సత్ అంటే ఎప్పటికీ ఉండేది, శాశ్వతమైనది అని చెప్పుకున్నాం. అసత్ అంటే అశాశ్వతమైనది, ఎప్పటికీ ఉండేది కాదు. ఉదాహరణకి అన్ని అసత్తులే. ఈ ప్రపంచం ఏమిటి, జీవులేమిటి, ఎవరూ కూడా ఎప్పటికీ ఉండవు. కాబట్టి సత్తు అనేది ఏంటి అంటే ఆత్మతత్వం, భగవతత్వం, పరమాత్మ ఒక్కటే నిత్యంగా ఉండేది అని చెప్పి మనం చెప్పుకున్నాం. కాబట్టి సత్ పరమాత్మతత్వం, ఆత్మతత్వం ఆయనే. అసత్ ఈ కనిపించే జీవులు, ఈ ఏదైతే అసత్యం ఎప్పటికీ ఉంటుందో అశాశ్వతం అనుకుంటున్నాం, అవి కూడా భగవంతుడే, రెండూ ఆయనే. కాబట్టి కృష్ణ భక్తి రసభావనలో ఎవరైతే ప్రోగ్రెస్ అవుతారో ఈ మార్గంలో, వాళ్ళు సత్తు అసత్తు అనేటటువంటి డిఫరెన్స్ వాళ్ళు చూడరనమాట. అన్నిట్లోనూ భగవంతుణ్ణే చూస్తారు. ఇది సత్తు, ఇదే భగవంతుడు అని కాదు, అన్నీ కూడా పరమాత్మ రూపమే. అవి అశాశ్వతమైనవి కూడా పరమాత్మ రూపమే. ఈ రెండు కూడా భగవంతుడే. కాబట్టి అన్ని భౌతిక సృష్టిలలో కలిగి ఉండేటటువంటి విశ్వరూపం కూడా భగవంతుడే. అంతేకాక ద్విభుజ మురళీధర శ్యామసుందర్ రూపంలో కూడా అతడు వనరించిన బృందావన లీలలు కూడా ఆ దేవదేవునివే అని చెప్తున్నారు. సో ఇక్కడ మనం ముఖ్యంగా గమనించవలసిన విషయం ఏమిటి అంటే, ఈ అన్నీ నేనే అంటున్నారు అని కొంచెం మనకు కన్ఫ్యూజింగ్గా ఉండవచ్చు. కాకపోతే అమృతత్వము మృత్యువు సత్తు అసత్తు అన్నింటిలో భగవంతుణ్ణి చూడండి అన్న విషయం ఆయన మనకు చెప్పటమే ఈ శ్లోకానికి అర్థము. ఇదేదో అశాశ్వతం, ఇదేదో పెద్ద ఇది ఇంపార్టెంట్ కాదు అని అనుకోవద్దు. భగవంతుడు లేనిది లేదు. అశాశ్వతంగా అవి ఉన్నప్పటికీ అవి కూడా, దానిలో కూడా నేను ఉన్నాను అన్న విషయం మనం ఇక్కడ గ్రహించాలి. నెక్స్ట్ శ్లోకాలో త్రైవిద్యామాం సోపపా పూత పాప, ఇది అధ్యాయం.
20వ శ్లోకం చూద్దాము ఇప్పుడు. త్రైవిద్యమాం సోమపాపూత పాపా యజ్ఞైర్విశ్వా స్వర్గతిం ప్రార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. అంటే స్వర్గలోకాలు కోరుతూ వేదాధ్యయనం చేస్తూ ఉంటారు మరియు సోమరసాన్ని పానం చేస్తూ ఉంటారు అని పరోక్షంగా, అంటే ఈ వేదాలు చేసేవాళ్ళు ఆ సోమరసం అని ఉంటుంది, ఆ వేదాలలో సమర్పించినటువంటిది. అది తింటే, అది తీసుకుంటే ఈ సోమరసం స్వర్గలోక ప్రాప్తి వస్తుంది అనేటటువంటి నమ్మకం ఉంటుంది. సో ఇలా స్వర్గలోకాలు వెళ్ళాలి అనే కోరికతో ఇలా వేదాధ్యయనం చేస్తూ సోమరసాన్ని తీసుకునే వాళ్ళు పరోక్షంగా వాళ్ళు కూడా నన్నే అర్చిస్తున్నారు, నన్నే పూజిస్తున్నారు, పాపఫలాల నుండి పవిత్రులై అలాంటి వాళ్ళు పుణ్య ఇంద్రలోకంలో జన్మించి దేవభోగాలను అనుభవిస్తారు అని చెప్తున్నారు. సో ఇది దీని భాష్యం కూడా చూద్దాం ఒకసారి. ఇక్కడ త్రైవిద్య అంటే 3 వేదాలను తెలిసిన వారు, ఇది ఋగ్వేదము, సామవేదము, యజుర్వేదము, అంటే ముఖ్యమైనటువంటి 3 వేదాలు. ఈ త్రైవిద్య తెలిసిన వాళ్ళు నన్ను సోమపాన రసంతో తాగుతారు. పాపాలు నశించి వాళ్ళు యజ్ఞాలతో పూజించి స్వర్గ మార్గాని కోసం ప్రార్థిస్తారు. ఎవరు? వాళ్ళు. తే అని చెప్తున్నారు. పుణ్యాన్ని ఆసాద్య పొంది సురేంద్రలోకం, ఇంద్రలోకాన్ని అశ్నంతి అనుభవిస్తారు. దివి అంటే దేవతలకు సంబంధించిన దివి స్వర్గలోకంలో దేవభోగాలను అనుభవిస్తారు. అంటే స్వర్గలోకాన్ని కోరుకుంటూ ఈ 3 వేదాలను అధ్యయనం చేసేవారు సోమరసపానం చేసి పరోక్షంగా వాళ్ళని అన్నీ పూజిస్తారు. అలా పూజించిన తర్వాత పాపఫలాల నుంచి వాళ్ళు పవిత్రులై అలాంటి వాళ్ళు పుణ్య ఇంద్రలోకంలో జన్మించి దేవభోగాలను అనుభవిస్తారు అని చెప్తున్నారు. ఈ భాష్యం ఒకసారి చూద్దాము. ఎవరు చదువుతారో ఒకసారి హ్యాండ్ రైజ్ చేస్తారా? చదివే వాళ్ళు ఎవరైనా ఉంటే ఈ భాష్యం ఎవరు చదవగలరు? ఓకే, హరే కృష్ణ. చదవండి ప్రవీణ్ కుమార్ గారు. ఈ శ్లోకమునందలి త్రైవిద్య అను పదము సామవేదము, యజుర్వేదము, ఋగ్వేదములను సూచించుచున్నది. ఇట్టి 3 వేదములను అధ్యయనము చేసిన బ్రాహ్మణుడే త్రివేది అని పిలువబడును. ఈ వేదముల యందు తెలుపబడిన జ్ఞానము ఎడ ఆకర్షణను కలిగి ఉండువాడు నిక్కముగా సంఘములో అత్యంత గౌరవనీయుడు కాగలడు. కానీ దురదృష్టవశాత్తు వేదాధ్యయనపు అంతిమ ప్రయోజనమును తెలియని వేద పండితులే అధికముగా ఉన్నారు. కనుకనే ఆ త్రివేదులకు అంతిమ లక్ష్యము తానే అని శ్రీకృష్ణ భగవానుడు ఇచ్చట ప్రకటించుచున్నాడు. నిజమైన త్రివేదులు శ్రీకృష్ణ భగవాన్ని చరణ కమలములకు శరము నొంది అతని ప్రీత్యర్థమై భక్తియుక్త సేవలో నియుక్తులగుదురు. అట్టి భక్తి యోగము హరే కృష్ణ మహామంత్రమును జపించుటతోను మరియు అదే సమయమున కృష్ణుని గూర్చి నిజముగా అవగతము చేసుకొనుటకు యత్నించుటతోను ఆరంభమగును. కానీ దురదృష్టవశాత్తు వేదాధ్యయన పరులు సాధారణముగా ఇంద్రుడు, చంద్రుడు వంటి దేవతల కొరకు యజ్ఞములు చేయుట ఎందే మగ్నులగుదురు. అట్టి యత్నముచే వివిధ దేవతార్చకులు నిక్కముగా రజస్థ మోగున సంపర్కము నుండి శుద్ధి పడిన వారై మహర్లోకము, జనలోకము, తపోలోకాదిప్పలు ఊర్ధ్వలోకములను, స్వర్గలోకములను చేరుదురు. అట్టి ఉన్నత లోకములను చేరిన పిమ్మట వారు భూలోకమునను అనేక లక్షల రెట్లు అధికముగా సుఖములను అనుభవింతురు. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ.
సో ఇక్కడ ఈ త్రైవిద్య అనే మాట చూసాము. త్రైవిద్య అంటే సామవేదం, యజుర్వేదం, ఋగ్వేదం అని చెప్పుకున్నాం. ఈ 3 వేదాలు అధ్యయనం చేసిన బ్రాహ్మణుణ్ణి త్రివేది అని పిలుస్తారని చెప్తున్నారు. సో ఈ వేదాల్లో చెప్పబడిన జ్ఞానం మీద ఇంట్రెస్ట్ ఉన్నవాళ్ళు మంచి సంఘంలో కూడా వాళ్ళకి మంచి గౌరవం అది కూడా లభిస్తుంది. వాళ్ళను త్రివేదులని పిలుస్తారు. అయితే ఈ వేదాధ్యయన అంతిమ ప్రయోజనము ఏమిటో ఈ వేద పండితులు కూడా ఒక్కొక్కసారి తెలుసుకోలేని వాళ్ళు చాలామంది కనపడుతున్నారు అని చెప్తున్నారు ఇక్కడ. ఎందుకంటే ఆ త్రివేదులకు అంతిమ లక్ష్యం నేనేనని ఇక్కడ శ్రీకృష్ణ భగవానుడు చెప్తున్నారు. కానీ నిజమైన త్రివేదులైతే భగవంతుడి చరణ కమలాలనే వాళ్ళు భగవంతుడి పాదాలు శరణు వేడి ఆయన భక్తిలో నియుక్తులై ఉంటారు. కానీ అలా భక్తి యోగం అంటే హరే కృష్ణ భగవంతుడిని జపించటం, నామజపంలో నియుక్తులై మనం ఇక్కడ హరే కృష్ణ మంత్రాన్ని జపించుతూ ఆ రకంగా భగవంతుడిని మనం తలుసుకోవచ్చు అని చెప్పుకుంటున్నాము. అలా జపించటంతో అలా జపంలో నిమగ్నమై భక్తిలో ఉన్నప్పుడు భగవంతుడిని నిజంగా అర్థం చేసుకోవటం మనకు మొదలవుతుంది. అది స్టార్టింగ్ పాయింట్ అనమాట భగవన్నామ జపం. ఆ నామజపంతో మనకు స్లోగా ఆ భగవంతుడిని అర్థం చేసుకోవటం అనేది ప్రారంభం అవుతుందని చెప్తున్నారు. కానీ అయితే అన్ఫార్చునేట్లీ దురదృష్టవశాత్తు ఈ వేదాధ్యయనం చేసిన ఈ గొప్ప గొప్ప పండితులందరూ ఇలా ఇంద్రుడు చంద్రుడు వీళ్ళకి యజ్ఞాలు చేస్తూ వాటిల్లో నిమగ్నం అవుతున్నారు. అవేమో వాళ్ళు అలాంటి ప్రయత్నంతో మంచి రజస్తమ గుణాల నుండి శుద్ధి పడుతున్నారు. ఏది రజోగుణము తమో గుణము వాళ్ళు వదిలించుకుంటూ మంచి సత్వగుణంలో ఉంటున్నారు. సత్వగుణంలో ఉంటే మహర్లోకము, జనలోకము, తపోలోకము ఇలాంటి మంచి పైలోకాలు, స్వర్గలోకాలు అన్నమాట. ఇవన్నిట్లో వాళ్ళకి స్థానం లభిస్తుంది. అయితే ఇక్కడ ప్రాబ్లం ఏమిటి అంటే మనకు విముక్తి అనేది కావాలి అంటే ఈ జనన మరణ చక్రం నుంచి మనం భగవంతుడిని ప్రార్థించాలని చెప్పుకున్నాం. ఈ ఊర్ధ్వలోకాలు స్వర్గలోకానికి వెళ్తారు, కానీ అక్కడ వాళ్ళు ఎన్నో సుఖాలనవి అనుభవిస్తారు. కానీ పుణ్యం కరిగిపోయిన తర్వాత మళ్ళీ తిరిగి భూలోకంలోకి రావటం జరుగుతుంది. కాబట్టి ఈ నిజమైన మోక్షం రావాలి అంటే భగవంతుడిని మనం జపించటం, భగవంతుడి భక్తి మార్గంలో నియుక్తులై ఉండటం మనకి ముఖ్యము అని చెప్పి ఇక్కడ భాష్యంలో వివరిస్తున్నారు. సో దీని యొక్క శ్లోకం యొక్క అర్థం మళ్ళీ ఒకసారి చూద్దాము. స్వర్గలోకాన్ని కోరుతూ వేదాధ్యయనం చేస్తూ సోమరసం పానం చేసేవాళ్ళు పరోక్షంగా నన్నే అర్చిస్తున్నారు. వాళ్ళు పాపఫలాల నుంచి పవిత్రులవుతున్నారు. పుణ్య ఇంద్రలోకంలో జన్మించి దేవభోగాలను అనుభవిస్తున్నారు అని చెప్పి చెప్తున్నారనమాట. తీతం భూత్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మత్యలోకం విశంతి ఏవం త్రయీ ధర్మమనుప్రపన్నా గతాగతం కామకామా లభంతే. సో ఇక్కడ ఏం చెప్తున్నారు అంటే సో ఈ శ్లోకంలో ఈ స్వర్గలోకంలో ఉన్నటువంటి విస్తృతమైన స్వర్గలోక భోగాలు అనుభవించి వాళ్ళు పుణ్యం క్షీణించిన తరువాత మళ్ళీ తిరిగి భూలోకంలోకి వస్తారు. ఈ విధంగా త్రివేదాల నియమానుసరణం ద్వారా ఇంద్రియ భోగాన్ని వాంఛించేవారు కేవలం మళ్ళీ జనన మరణాలనే పొందుతారు అని చెప్పి చెప్తున్నారు. అంటే వాళ్ళు ఈ వేదాలన్నీ చదివేసి ఈ ఇంద్రియ ఈ తపస్సులు అవి చేస్తున్నారు, సోమరసం తాగుతున్నారు, వాళ్ళు రజస్తమో గుణాల నుంచి శుద్ధి అవుతున్నారు. సో వాళ్ళకి మహర్లోకం, జనలోకం, తపోలోకం ఇవన్నీ కూడా ప్రాప్తమవుతున్నాయి. అక్కడికి వెళ్ళి ఉన్నతులు అది కూడా నన్నే ఇండైరెక్ట్గా పూజిస్తున్నట్టు. కానీ దానికి ఫలితం ఏమిటి అంటే వాళ్ళు ఊర్ధ్వలోకాలకు సత్వగుణంలో ఉంటున్నారు, ఊర్ధ్వలోకాలకు వెళ్తూ భూలోకం కంటే ఎంతో సుఖాలను అనుభవిస్తున్నారు.
అయితే ఈ శ్లోకం అని ఇంతకుముందు శ్లోకంలో చెప్పారు. ఈ శ్లోకంలో ఏం చెప్తున్నారు, వాళ్ళు అవన్నీ అనుభవించిన పుణ్యం అంతా తరిగిపోయిన తర్వాత మనం ఇప్పుడు జైంట్ వీల్ ఎగ్జాంపుల్ ఒకటి చూస్తూ ఉండేవాళ్ళం. ఆ జైంట్ వీల్లో పైకి వెళ్తాము, ఏది పుణ్యం పైకి వెళ్ళిన తర్వాత అక్కడ అంతా చాలా అందంగా కనిపిస్తుంది, బాగుంటుంది, కానీ అక్కడే ఉండం కదా, మళ్ళీ కిందకు వస్తాం. అలాగే ఈ పుణ్యం అంతా తరిగిపోయిన తర్వాత మళ్ళీ తిరిగి వీళ్ళు భూలోకంలోకి వస్తారు. అలాగే మళ్ళీ కేవలం ఈ జనన మరణాలనే తిరిగి తిరిగి ఇంద్రియ భోగాలను వాంఛించే వాళ్ళు ఇలాగే ఈ జనన మరణాలతో మళ్ళీ మళ్ళీ ఇక్కడే ఉంటూ ఉంటారు అని చెప్పి చెప్తున్నారనమాట. ఈ విధంగా ఈ మూడు వేదాల నియమానుసరణం ద్వారా ఇంద్రియ భోగాలను వాంఛించే వాళ్ళు ఈ జనన మరణాలని మళ్ళీ మళ్ళీ పొందుతూ ఉంటారు అని చెప్పి చెప్తున్నారు. వారు ఎవరు, ఈ యజ్ఞాలు చేసేవారు, అంటే దానిని భుక్త్వా అనుభవించి స్వర్గలోకం విశాల విస్తృతమైనటువంటి ఈ స్వర్గలోకాన్ని అనుభవించి క్షీణే పుణ్యే, వాళ్ళ పుణ్యం క్షీణించగానే మర్త్యలోకం అంటే మన యొక్క మానవలోకంలోకి విశంతి మళ్ళీ పతనం చెందుతారు, అంటే మళ్ళీ వస్తారు. ఏవం త్రయీ ధర్మం అంటే ఈ విధంగా ఈ మూడు వేదాల సిద్ధాంతాలను అనుప్రపన్న ఆచరిస్తూ గతాగతం అంటే మృత్యువు మరియు జన్మము. గత అంటే మృత్యువు, అగతం అంటే జన్మము. కామ అకామ అలాగే ఇంద్రియ భోగాలను కోరుకుంటూ కామ లభంతే పొందుతారు అని చెప్పి చెప్తున్నారనమాట. సో విస్తృత స్వర్గలోక భోగాలు అనుభవించి పుణ్యం క్షీణించగానే వాళ్ళు భూలోకానికి తిరిగి వస్తారు. ఈ రకంగా ఏమిటంటే ఈ త్రివేదాల నియమానుసరణ ద్వారా వాళ్ళు ఇంద్రియ భోగాన్ని వాంఛించే వాళ్ళు ఏమవుతున్నారు, కేవలం ఈ జనన మరణ చక్రంలోనే మళ్ళీ మళ్ళీ ఇరుక్కుని వస్తూ ఉన్నారు అని చెప్పి ఇక్కడ మనకు చెప్తున్నారనమాట. సో అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే, కానీ అనన్య చిత్తంతో ఎవరైతే మాం ఎవరైతే ఏ జనులైతే పర్యుపాసత నన్ను పూజిస్తారో, శ్రద్ధతో అర్చిస్తారో, తేషాం వారికి నిత్యాభియుక్తానాం ఎల్లప్పుడూ భక్తిలో స్థిరులైన యోగక్షేమం, యోగ అంటే ఇక్కడ అవసరాలు, క్షేమము అంటే రక్షణ, వాళ్ళ యోగక్షేమాలు వహామ్యహం నేనే వహిస్తాను. అహం అంటే నేను. సో అనన్య చింతనతో అంటే ఇక వేరే లక్ష్యమేమి లేకుండా కాన్సన్ట్రేషన్తో అని అర్థం అన్నమాట. ఫోకస్తో, సింగిల్ పాయింటెడ్ మైండ్తో, ఇతర లక్ష్యం ఏమీ లేనివారే అంటే కాన్సన్ట్రేషన్తో భగవంతుడి మీద మనస్సును ఫోకస్ చేసి ఎవరైతే ధ్యానిస్తారో, అనన్య చింతతో నన్ను ధ్యానించే వాళ్ళు, సదా అర్చించే వాళ్ళ యొక్క యోగక్షేమాలను నేనే వహిస్తాను, అంటే వారికి లేనివి సమకూరుస్తాను, ఉన్న వాటిని సంరక్షిస్తాను అని చెప్పి చెప్తున్నారు. సో ఇక్కడ ఒకసారి చూద్దామండి. ఇది చదివే వాళ్ళు ఎవరైనా ఉన్నారా? భాష్యం చదువుతారా ఎవరైనా భాష్యం చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. ఎవరు చదివే వాళ్ళు ఎవరు లేరా? రాజశేఖర్ గారు మీరేమైనా చదువుతారా భాష్యం? హరే కృష్ణ మాతాజీ. హరే కృష్ణ రాజశేఖర్. హరే కృష్ణ చదువుతారా? కృష్ణ భక్తి రసభావనము లేకుండా క్షణకాలమును జీవింపలేనివాడు శ్రవణము, కీర్తనము, స్మరణము, వందనము, అర్చనము, పాప పద్మ సేవనము, ఇతర సేవలను కూర్చుట శక్యము ఆత్మ నివేదనముల ద్వారా భక్తియుక్త సేవయందు నియుక్తుడై 24 గంటలు శ్రీకృష్ణుని చింతించుట కన్నను అన్యమున కావింపడు.
అట్టి కర్మల అన్యమును కావింపడు అంటే ఆయన అన్యము చింతించడం తప్ప ఇంక వేరేదేమీ చేయడు అని చెప్తుంది. ఓకే, చదువు. అటు చదవాలా మాతాజీ? ఇక్కడి నుంచి చదువు. ఆ. అట్టి కర్మలు సర్వమంగళదాయకములు మరియు ఆధ్యాత్మిక శక్తి పూర్ణములు. అవి ఆత్మానుభావమునందు భక్తుని పూర్ణుని కావింపగలవు. తద్వారా శ్రీకృష్ణ భగవానుని సహచర్యమును పొందుటయే అతని ఏకైక కోరిక కాగలదు. అట్టివాడు నిస్సందేహముగా ఆ భగవానుని ఎట్టి కష్టము లేకుండా చేరగలడు. వాస్తవమునకు ఇదియే యోగమనబడును. భగవానుని కరుణచే అట్టి భక్తుడు ఎన్నడును ఈ భౌతిక జీవమునకు తిరిగి రాడు. ఈ శ్లోకమునందలి క్షేమము అను పదము శ్రీకృష్ణ భగవానుని కృష్ణ పూర్ణ రక్షణమును కృపాపూర్ణ రక్షణమును కృపాపూర్ణ రక్షణమును సూచించుచున్నది. అనగా యోగము ద్వారా కృష్ణ భక్తి రసభావనను పొందుటకు భక్తునకు తోడ్పడు శ్రీకృష్ణ భగవానుడు అతడు సంపూర్ణ కృష్ణ భక్తి రసభావితుడైన పిమ్మట దుఃఖభూయిష్టమైన బుద్ధి జీవమునకు తిరిగి బద్ధ జీవమునకు తిరిగి పతనము చెందకుండా రక్షణము నొసగును. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ అంటే నా దివ్య రూపాన్ని ధ్యానిస్తూ అనన్య భక్తితో నన్ను సదా అర్చించే వారికి అనన్యాశ్చింతయంతో మాం, నన్ను అనన్య చింతనతో ఎవరైతే స్మరిస్తారో, ఏ జనా పర్యుపాసతే, ఏ జనులైతే నన్ను ఆ రకంగా పూజిస్తారో శ్రద్ధతో, తేషాం నిత్యాభియుక్తానాం, అలా వాళ్ళు ఆ భక్తిలో వాళ్ళు నిత్యము కూడా యుక్తులై ఉన్న వాళ్ళ యోగక్షేమాలు వహామ్యహం, నేనే చూసుకుంటాను అని చెప్తున్నారు. సో దానికి గురించి భాష్యం ఏం చెప్తున్నారు అంటే, ఇలా ఆయన భక్తిభావం లేకుండా క్షణకాలంలో కూడా జీవింపలేనివాడు. అంటే ఈ భక్తి ఎలా ఉంటుంది అంటే, ఏ రకంగా ఈ భక్తి మార్గంలో ఉండవచ్చు అనేది నవవిధ భక్తులు అని మనం 18 days గీతా క్లాస్లో కూడా చూసాం. శ్రవణం, కీర్తనం, స్మరణం, వందనం, అర్చనం, పాద పద్మ సేవనం, ఈ తర్వాత సఖ్యం, ఆత్మనివేదనం, ఈ 9 రకాలు అన్నమాట. ఈ ఈ ఈ సేవల ద్వారా ఆయన అలా ఎవరైనా సరే 24 గంటలు భగవంతుణ్ణి మనస్సులో ఉంచుకోవటం అంటే ఏ పని చేయకుండా కూర్చుని ఆలోచించటం అనే కాదు, ఏది చేస్తున్నా మన మనస్సులో వెనక భగవంతుణ్ణి ప్రతిష్ఠించగలగాలి మన మనస్సులో. అది అంటే ఇక వాళ్ళకి ఎప్పుడూ కూడా అది అవగాహన ఉంటుందన్నమాట మనస్సులో, వేరేది వాళ్లకు ఉండదు. అలా కర్మలు సర్వమంగళదాయకములు, ఆధ్యాత్మిక శక్తి పూర్ణాలు. అలాంటి కర్మలు, అట్లా చేస్తూ ఉండే పనులు సర్వమంగళదాయకములు, ఆధ్యాత్మిక శక్తి పూర్ణాలు అని చెప్తున్నారు. ఏది భగవంతుని నిత్యము మనస్సులో మనం స్మరించుకుంటూ అంటే ఆయన యొక్క ఉనికిని మనం మర్చిపోకుండా ఉంటూ పనులు చేయగలిగితే, అంటే ఏ పని చేసినా కూడా మనం భగవంతుడికి అర్పించి చేయాలని చెప్పుకుంటున్నాం కాబట్టి ఆ అవగాహన మనలో జీర్ణించుకోగలిగితే అప్పుడు మనకు అలాంటి కర్మలన్నీ కూడా మంగళప్రదము, ఆధ్యాత్మిక శక్తిని కూడా మనకిస్తాయి. ఇది ఆత్మానుభూతిలో భక్తుడిని పూర్ణుడిగా చేయగలవు, సంపూర్ణుడిగా చేయగలవు. అంటే నిజమైన ఆ భక్తి తత్వంలో మనకు పరిపూర్ణతను ఇవ్వగలవు. అలాగే శ్రీకృష్ణుడి సాహచర్యం పొందటం అతని ఏకైక కోరిక కాగలదు. అప్పుడు మనకు భగవంతుడి యొక్క అనుభూతిని చెందాలి, ఆయన్ను పొందాలి అనేటటువంటి కోరిక కూడా కలుగుతుంది. అలాంటి వాళ్ళు నిస్సందేహంగా ఏ కష్టము లేకుండా భగవంతుణ్ణి చేరవచ్చు అని చెప్తున్నారు. వాస్తవానికి దీనినే యోగము అని అంటారు. భగవంతుడి యొక్క కరుణచే అలాంటి భక్తుడు మళ్ళీ కూడా ఈ భౌతిక జీవితానికి తిరిగి రాడు. సో ఇక్కడ యోగము అంటే ఏంటి? భగవంతుణ్ణి పొందటానికి, ఆ కనెక్షన్ పెట్టుకోవటానికి మనం ఈ రకమైనటువంటి భక్తి మార్గంలో ఈ ఆరాటంతో, ఈ నామజపంతో, ఈ నవవిధ భక్తులలో ఏదో ఒక భక్తి మార్గమైన పట్టుకుని మనం భగవంతుణ్ణి పొందాలి అనేటటువంటి ఆ కోరికతో చివరికి ఆ భగవత్ ఆత్మదర్శనం, ఆ పరతత్వాన్ని అర్థం చేసుకోవటమే యోగము
అని చెప్పి అలా ఉండాలంటే నిస్సందేహంగా ఏ కష్టం లేకుండా వాళ్ళు చేరగలరు, వాళ్ళు భగవంతుణ్ణి అర్థం చేసుకోగలరు. ఎలాగూ అంటే ఇక్కడ చెప్తున్నారు, కీర్తనం ఈ నవవిధ భక్తులలో ఏ మార్గమైనా అని చెప్పేసి. అంటే అనన్యాశ్చింతయంతో మా సతతం అనన్య చింతనతో ఎవరైతే నన్ను శ్రద్ధగా అర్చిస్తారో, అంటే మనస్సులో ఎప్పుడు కూడా నన్ను శ్రద్ధతో పెట్టుకుని వాళ్ళు తేషాం నిత్యాభియుక్తానాం నిత్యము భక్తిలో స్థిరులై అలా ఉన్నవాళ్ళు అని చెప్పి చెప్తున్నారనమాట. సో వాళ్లకు భగవంతుణ్ణి పొందాలి, అర్థం చేసుకోవాలి, చేరాలి అనే కోరిక కూడా కలుగుతుంది. ఆ తర్వాత నిజంగానే వాళ్ళు తప్పనిసరిగా భగవంతుణ్ణి వాళ్ళు దర్శించగలరు, పొందగలరు అని చెప్పి చెప్తున్నారు. వాళ్ళు మళ్ళీ ఈ భౌతిక జీవనానికి తిరిగి రారు. ఈ శ్లోకంలో క్షేమము అనే పదానికి శ్రీకృష్ణ భగవానుడు కృపాపూర్ణ రక్షణను చూపిస్తున్నది. ఆయన యోగక్షేమం. యోగము అంటే కృష్ణ భక్తి రసభావన పొందుటకు భక్తునకు తోడ్పడే శ్రీకృష్ణ భగవానుడు అతని సంపూర్ణ భక్తి రసభావితుడైన తరువాత దుఃఖభూయిష్టమైన బద్ధ జీవనానికి రాకుండా రక్షణ కలిగిస్తారు. యోగక్షేమాలు నేనే చూసుకుంటాను అంటే ఇక్కడ యోగము అంటే వాళ్ళ యొక్క అవసరాలు అన్నారు. ఆ భక్తి అవసరాలు అంటే ఇక్కడ యోగము అంటే ఏమిటి? ఆయన మనకు గనక కృష్ణ భక్తి రసభావం పొందటానికి భక్తుడికి తోడ్పడతాడు భగవంతుడు. ఆ కృష్ణ భక్త రసభావన అంటే ఏమిటి అంటే ఆ రసభావన వస్తేనే మనం భగవంతుణ్ణి దర్శించగలుగుతాము. అతను సంపూర్ణ కృష్ణ భక్తి రసభావితుడైన తరువాత దుఃఖభూయిష్టమైన బద్ధ జీవనానికి ఇక తిరిగి రాకుండా రక్షణ. అది మోక్షస్థితి అన్నమాట. అదే సమాధి. ఆ సంపూర్ణ భక్తి రసభావన అంటే ఏమిటి అంటే మనం ఈ అష్టాంగ యోగంలో చూసాం, ఆఖరి స్టేజ్ సమాధి, యూనియన్ విత్ గాడ్ అని చెప్పేసి. అదియే సంపూర్ణ భక్తి రసభావన. అది భక్తి భావంతో మనం ఆ స్టేజ్లోకి వెళ్ళగలగటం అన్నమాట. అలా వచ్చిన తర్వాత తప్పనిసరిగా మనము భగవంతుని పొందుతాము. ఇంకా మళ్ళీ కూడా మనకి ఇక్కడికి రావాల్సిన ఈ జన్మ మృత్యు జర వ్యాధిరహితమైన ఈ భూలోక ప్రపంచానికి మళ్ళీ రావాల్సిన అవసరము ఉండదు అని చెప్పి చెప్తున్నారు. ఏప్యన్యదేవతా భక్తా యజంతే శ్రద్ధయాన్వితా తేపి మామేవ కౌంతేయ యజంత్యా విధిపూర్వకం. సో కౌంతేయ అన్యదేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించేవారు వాస్తవానికి అవిధిపూర్వకంగా నన్నే పూజిస్తున్నారు అని చెప్పి, అంటే ఇండైరెక్ట్గా. అవిధిపూర్వకం అంటే ఇండైరెక్ట్గా వేరే దేవతలను కూడా పూజిస్తాము. పూజించిన వాళ్ళు శ్రద్ధగా, మనకు ఒక్కొక్క దేవత మీద భక్తి ఉండొచ్చు, వాళ్ళని భక్తితో పూజించినప్పుడు ఇండైరెక్ట్గా వాళ్ళు నన్నే పూజిస్తున్నారు అని చెప్పేసి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారనమాట. సో కౌంతేయ అన్య దేవతలకు భక్తులై వారిని శ్రద్ధతో నన్నే పూజిస్తున్నారు. హరే కృష్ణ. ఇది ఒక్కసారి ఎవరు విజయ గారు మీరు చదువుతారా? ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. లేదంటే విజయ గారు మీరు చదువుతారా ఇది? మాధురి రెడ్డి గారు మీరు చదువుతారా? ఓకే, రాజశేఖర్ గారు. హరే కృష్ణ చదవండి. దేవతార్చనమునందు నియుక్తులైన వారు చేసేడి అర్చనము నాకే పరోక్షముగా అర్పింపబడినను వారు నిజమునకు మందబుద్ధులై ఉన్నారు అని శ్రీకృష్ణ భగవానుడు పలికి ఉన్నాడు. ఉదాహరణకు ఒకడు కొమ్ములకు ఆకులకు నీరు పోసి చెట్టు మొదలకు నీరు పోయనిచో తగినంత జ్ఞానము లేనివాడుగా, అంటే నియమ పాలనము లేనివాడు పరిగణింపబడును. అదే విధముగా ఉదరమునకు ఆహారము నందించుటయే దేహేంద్రియములన్నింటినీ సేవించుట లేదా పోషించుట కాగలదు.
వాస్తవమునకు దేవతలు భగవానుని ప్రభుత్వమున వివిధ అధికారులు మరియు నిర్దేశకుల వంటి వారు. జనులు ప్రభుత్వముచే ఏర్పరచబడిన శాసనములనే అనుసరించవలెను గాని దాని ఎందలి అధికారులు లేదా నిర్దేశకుల వ్యక్తిగత శాసనములను కాదు. అదే విధముగా ప్రతి ఒక్కరూ భగవానునే అర్పించవలెను, తద్వారా అతని వివిధ అర్చించవలెను, తద్వారా అతని వివిధ అధికారులు మరియు నిర్దేశకులందరూ అప్రయత్నముగా సంతృప్తి నొందెదరు. అధికారులు, నిర్దేశకులు ప్రభుత్వ ప్రతినిధులుగా తమ కార్యములందు నియుక్తులై యున్నందున వారికి లంచమివ్వజూచుట వాస్తవమునకు చట్ట విరుద్ధము. ఈ విషయమే ఇచ్చట అనిధిపూర్వకం అని తెలుపబడినది. అనగా అవసరమైన అన్య దేవతార్చనమును శ్రీకృష్ణ భగవానుడు ఇచ్చట ఆమోదించుట లేదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ, హరే కృష్ణ. ధన్యవాదాలు. సో దేవతా అంటే ఇక్కడ ముఖ్యంగా మనం తెలుసుకోవాల్సింది ఏమిటంటే, ఈ ఎగ్జాంపుల్ చూడండి. ఒకవేళ ఇప్పుడు కొమ్మలకు ఆకులకు నీరు పోసి చెట్టు మొదలకు నీరు పోయకపోతే ఉపయోగం ఏముంది? అలాగే ఆహారాన్ని అందించుటే దేహేంద్రియములన్నింటినీ సేవించుట లేదా పోషించుట. మనం పొట్టకి ఆహారం తీసుకున్నప్పుడు స్టమక్ ఆకలి అంటుంది కాబట్టి తీసుకుంటాం, కానీ మనం తీసుకున్న ఆహారం కళ్ళు, ముక్కు, చెవులు అన్నిటికీ కూడా ఉపయోగపడుతుంది, అవునా? అలాగే ఇక్కడ మనం ముఖ్యంగా తెలుసుకోవాల్సినటువంటి పాయింట్ ఏమిటి అంటే, భగవంతుడు ఆదిదేవుడు ఒక్కడే భగవంతుడు. ఆయనకు మనము ముఖ్యంగా అది దృష్టిలో పెట్టుకోవాలి. ఇక వేరే దేవతలు అంటే అది ఏదో తప్పు అని కాదు. అన్ని భగవంతుని యొక్క అన్ని విస్తరణలకు మనం గౌరవాన్ని ఇవ్వవలసినదే. భగవంతుడే సృష్టించేది, లయం చేసేది, మెయింటైన్ చేసేది ఈ యోగమాయ శక్తితో. మాయాశక్తి అమ్మవారు, అది అన్నీ కూడా మనకు భగవత్ శక్తియే. ఆయన ఆదిదేవుడు. సో మూలము అన్నిటికీ ఒక్కటే కాబట్టి ఆ విషయం చెప్తున్నారనమాట. ఇక్కడ మనం అది గుర్తుంచుకోవాలి. ఏ దేవతకు పూజ చేసినా కూడా ఆ దేవతలు ఫైనల్గా అది మనం భగవంతుణ్ణి పూజించినట్లుగానే అది లెక్క అన్నట్లుగా ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. సో ఎవరిని పూజించినా ఒక రకంగా ఇండైరెక్ట్గా నన్నే పూజిస్తున్నారు. అహం హి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మామభిజానంతి తత్వేన తశ్చ్యవంతి తే. సో అహం నేను నిశ్చయంగా, హి అంటే తప్పనిసరిగా, సర్వయజ్ఞానం భోక్తచే అన్ని యజ్ఞాలను అనుభవించేవాడిని, ప్రభురేవచ అన్ని యజ్ఞాలకు కూడా ప్రభువును నేను. నతు మాం అభిజానంతి కానీ మా అంటే నేను నా అంటే అభిజానంతి నన్ను ఎవరు నన్ను ఎరుగరు. తత్వేవన తశ్చవంతి తే. తత్వేవన నిజంగా, తత్వేవన అంటే అందుచే నిజంగా, చవంతి పతితులు అవుతారు వారు అని చెప్తున్నారు. అంటే నన్ను సర్వయజ్ఞాలకు సర్వభోక్తలను అనుభవించేవాడిని అని ఎవరైతే తెలుసుకోలేకపోతారో, నేను అన్ని యజ్ఞాలకు భోక్తను, అందరికీ ప్రభువునై ఉన్నాను, కానీ నా దివ్య స్వభావాన్ని ఎవరైతే గుర్తింపలేకుండా ఉన్నారో వాళ్ళు పతనాన్ని అంటే చవంతి అంటే పతితులు అంటే వాళ్ళకి ఇక మోక్షం అనేది ఉండదు అని అర్థం అన్నమాట. పతితులు అవటం అంటే ఇక వాళ్ళకి ప్రోగ్రెస్ అనేది ఉండదు. ఇక మోక్షం అని ప్రోగ్రెస్ లేకపోవటం ఏముంది? మన లోకంలో ఈ జనన మరణ చక్రంలోనే మనం చిక్కుకుంటూ ఉంటాము అని చెప్తున్నారు. ఆ తర్వాత పతనం అంటే మనం అధలోకాలకు కూడా వెళ్ళేటటువంటి అవకాశం ఉంది. ఏది? మనం గనక ఈ భగవంతుణ్ణి మనం తెలుసుకోలేకపోతే అని చెప్తున్నారు అన్నమాట.
సో ఆయన దివ్య స్వభావాన్ని గుర్తింపలేని వారు. వేదం అంటే ఈ ఈ ఆత్మతత్వాన్ని తెలుసుకోవటం అన్నమాట. లోపలికి వెళ్ళి ఆత్మతత్వాన్ని తెలుసుకోగలిగితేనే మనకు ఆ మోక్షం వస్తుంది. ఈ ఆత్మతత్వమే పరమాత్మతత్వం, అదే భగవతత్వం. సో అది ఆ తత్వాన్ని తెలుసుకోగలగాలి. ఆ తత్వాన్ని తెలుసుకోవటం ఏమిటి అంటే ఇంద్రియ నిగ్రహము, మనో నిగ్రహము అవసరము. అవి చేయాలి అంటే ఏమిటి అంటే సమచిత్తం కావాలి. అంటే ఇంద్రియాలని కంట్రోల్ చేసుకోగలగాలి, మనస్సును కంట్రోల్ చేసుకోగలగాలి, అన్ని విషయాల్లో ఒకే రకంగా ఉండగలగాలి, ఎవరిని శత్రువునైనా మిత్రువునైనా ఒకే రకంగా చూడగలగాలి. అన్ని ఎన్నో లక్షణాలు మనకు ముందు ముందు వస్తాయి. ఈ 6 చాప్టర్, ఈ మనకి లాస్ట్ 6 చాప్టర్స్లో ఏ రకంగా ఉన్నట్లయితే మనకి సమత్వము, ఆ తర్వాత ఈ భక్తిభావము డెవలప్ అవుతాయో, మనం ఇక్కడ భక్తిభావాన్ని ఎలా పెంచుకోవాలో ఈ భక్తి యోగంలో చూస్తున్నాము. లాస్ట్ 6లో మనము జ్ఞానయోగంలో ఏ రకంగా ప్రవర్తించాలి, ఏ రకంగా ఉండాలి, ఎలా జీవన విధానాన్ని సాగించాలి, అప్పుడు మనకు అర్హత వస్తుంది. ఆత్మతత్వాన్ని తెలుసుకునే అర్హత అనేది లాస్ట్ 6 చాప్టర్స్లో ఇంకా వివరంగా చూస్తాం. సో ఇక్కడ మనం తెలుసుకోవాల్సింది ఏమిటంటే, ఇక్కడ చెప్తున్నారు నేను సర్వయజ్ఞాలకు భోక్తను ప్రభువును అయి ఉన్నాను, కాబట్టి నా దివ్య స్వభావాన్ని గుర్తించలేని వారు పతనం ఉంటారంటే, ఇక్కడ మనం అన్నీ భగవంతుడి గురించి తెలుసుకోకపోతే ఇక మనం పతనం పొందుతామా అనేటటువంటి ఒక ఫీలింగ్ కాదు. దీని అర్థం ఏమిటి అంటే లోతైన అర్థం గమనించాలి మనం. ఇక్కడ ఏమిటి అంటే ఆత్మతత్వాన్ని అర్థం చేసుకోవటానికి ప్రయత్నించాలి. ఆత్మతత్వాన్ని అర్థం చేసుకుంటే ఆ పరమాత్మతత్వం ఏమిటి, అందరిలోనూ ఆయన ఉన్నారు అని మనం ఆ సమస్థితిని పొందగలిగిన వాళ్ళు నన్ను దర్శిస్తారు. వాళ్ళకి ఈ జనన మరణ చక్రం నుంచి విముక్తి లభిస్తుంది. ఆ ఆనందాన్ని ఎప్పుడైతే భగవంతుణ్ణి మనం తెలుసుకోగలిగి అలా చవి చూడగలిగి ఆ అనుభూతిని పొందగలుగుతామో మనకు దివ్యానందం, నిత్యానందం, సచ్చిత్తానందాలో ఉన్న ఆనందం కలుగుతుంది. అందుకే అమృతత్వము అని కూడా చెప్తారు. ఈ 13th చాప్టర్లో క్షేత్రజ్ఞుడు గురించి చెప్పినప్పుడు నువ్వు ఎప్పుడైతే భగవంతుని తెలుసుకుంటావో నువ్వు ఆ అమృతత్వాన్ని నువ్వు చవి చూస్తావు అని చెప్పి చెప్తారనమాట. సో అది తెలుసుకున్న వాళ్లకు అంతా ఆనందమే. ఏ విషయం కూడా వాళ్లకు ఈ భౌతిక రకమైన సుఖదుఖాలు ఏవి కూడా వాళ్లకు లెక్కలోకి రావు. శారీరక బాధ కూడా వాళ్లకు తెలియదు. అంత ఆనందంలో వాళ్ళు ఉంటారు. సో అది నా దివ్య స్వభావాన్ని గుర్తించలేని వారు అంటే ఆ స్థితి, అది భగవంతుడి యొక్క దివ్యత్వం. ఆ దివ్యత్వాన్ని మనం అనుభూతి చెందగలిగితే భక్తి భావనతో కానీ లేదంటే జ్ఞానం ద్వారా సంపాదించినటువంటి భక్తితో కానీ మనం ఆ దివ్య స్వభావాన్ని గుర్తిస్తే మనకు కూడా ఆ ఆనందం, ఆ అమరత్వం ఏమిటో చవి చూస్తాము, అమృతతత్వము అని చెప్పి మనం అది ఇక్కడ మెయిన్గా మనం అర్థం చేసుకోవాల్సింది. కాబట్టి మనకు తాత్కాలిక లాభాల కోసం దేవతలు ఏది వర్షం పడాలని వర్షదేవుడికి ఇవన్నీ ఏదో చేస్తూ ఉంటాం, అన్నీ భూలోక లాభాల కోసం. కానీ వాళ్ళు అసలైనటువంటి సంతోషాన్ని, నిత్యము ఉండేటటువంటి ఆ నిత్యానందాన్ని, సచ్చిత్తానందంలో భాగమైన నిత్యానందాన్ని తెచ్చుకుని మోక్షం తెచ్చుకోవాలి అంటే మనకు భగవంతుడు మీద ఆ కోరికతో మనము అర్థం చేసుకోవటానికి భగవంతుడిని పొందాలి. సో ఈ భౌతిక కోరికలతో భగవంతుణ్ణి ప్రార్థించటం అంటే అంటే శుద్ధ భక్తి కాదు, కానీ చేయొచ్చు. తద్వారా వాంఛిత ఫలాన్ని పొందుతాం, కానీ అది శుద్ధ భక్తి కాదు. శుద్ధ భక్తి అంటే దేనికి భగవంతుణ్ణి నిజంగా మనం అర్థం చేసుకోవటానికి ప్రయత్నించేది. ఈ భౌతిక సుఖ దుఃఖాలకు అతీతంగా, ఈ కోరికలకు అతీతంగా ఉన్నటువంటి భక్తి భావం అన్నమాట.
యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతా భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. సో ఇందులో ఏం చెప్తున్నారు అంటే యాంతి పొందుతారు, దేవవ్రత దేవతలను పూజించేవారు, దేవాన్ పితॄన్ యాంతి దేవతలను పితృదేవతలను యాంతి పొందుతారు, పితృవ్రత పితృదేవతలను పూజించే వాళ్ళు భూతాని భూత ప్రేతాలను యాంతి పొందుతారు. అంటే పితృవ్రత అంటే పితృదేవతలు పూజించే వాళ్ళు పితృలోకాలను పొందుతారు. భూతాని యాంతి భూతేజ్య భూత ప్రేతాలను పూజించే వాళ్ళకి భూత ప్రేత లోకాలు యాంతి ప్రాప్తమవుతాయి, పొందుతారు. అలాగే మధ్యాజినోపి మాం. సో యాంతి మధ్యాజినోపి మాం. సో నన్ను ప్రార్థించే వాళ్ళు నా భక్తులు మధ్యాజినోపి మాం, నా భక్తులు మాత్రం నన్ను యాంతి పొందుతారు. సో ఇక్కడ అర్థం ఏమిటి అంటే దేవతలను పూజిస్తే దేవతల్లో జన్మిస్తారు, దేవతల లోకాలలో. పితృదేవతలను పూజిస్తే పితృదేవతల లోకాలలో జన్మిస్తారు. భూత ప్రేతాలను పూజించే వాళ్ళు వానిలోని ఆ భూత ప్రేత లోకాల్లో జన్మిస్తారు. అయితే నన్ను పూజించే వాళ్ళు మధ్యాజి యాంతి మధ్యాజి నోపిమాం. మధ్యాజీనాం అంటే నన్ను పూజించే వాళ్ళు నాతోనే ఉంటారు, అంటే భగవంతుడి యొక్క ఆ భావంలో నిమగ్నమై ఉంటారు. ఆ అనుభూతి ఇప్పుడు మనం చెప్పుకున్నటువంటి ఆ ఆత్మానుభూతిలో నివసించి ఉంటారు. అది ఆ అనుభూతిలో ఉన్న వాళ్ళకే అలా సచ్చిత్తానంద ఉంటుంది, ఎప్పుడు కూడా ఆనంద స్థితిలో ఉండగలుగుతారు. సో పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో పత్రం పుష్పం ఫలం తోయం. పత్రము పుష్పము ఆకు పువ్వు పండు తోయం నీరు. యోమే భక్త్యా ప్రయచ్చతి ఎవరైతే నాకు భక్తితో సమర్పిస్తారో ప్రయచ్చతి తదహం దానిని నేను భక్త్యుపహృతం భక్తితో నేను భక్తితో వసగబడినటువంటి భక్తి హృదయంతో ఇవ్వబడినటువంటి దానిని అశ్నామి స్వీకరిస్తాను. ప్రయతాత్మనః శుద్ధ అంతరంగం నుంచి ఎవరైతే పవిత్రమైన క్లియర్ కాన్షియస్తో భక్తిభావంతో నాకు పత్రమైన పుష్పమైన ఫలమైన తోయమైన వాటర్ అయినా సరే ఇస్తే నేను దాన్ని ఎంతో ఇదిగా స్వీకరిస్తాను. ప్రేమతోనూ భక్తితోనూ ఎవరైనా నాకు అర్పిస్తే వీటిల్లో వేటినైనా సరే నేను స్వీకరిస్తాను అని చెప్తున్నారు అన్నమాట. కాబట్టి భగవంతుణ్ణి మనం పొందాలి అనుకుంటే మనం ఎంతో గొప్పగా ఎంతో ఏవో అవి ఇవి ఇవ్వాలని కాదు, మనము ఏదైనా సరే ఆ భక్తితో మనం ఇవ్వటమే అక్కడ ముఖ్యము. భక్తితో ప్రేమతో సమర్పించితే భగవంతుడు ఏదైనా మనం నీరిచ్చిన ఆకిచ్చిన పండిచ్చిన పువ్విచ్చిన ఏదిచ్చినా కూడా స్వీకరిస్తాను అని ఆయనే స్వయంగా ఇక్కడ చెప్తున్నారు. అంటే ఇక్కడ భగవంతుడికి మత్స్యమాంసాదులు సమర్పింపరాదు, అటువంటి వాటిని అతడు వాంఛించిన వాటినే తనకు అర్పించమని చెప్పేవారు. కాబట్టి ఆయన దానికి భిన్నంగా పత్రము పుష్పము ఫలము జలము ఇవ్వటం అన్న మాటకు అర్థం అదనమాట. ఏది ఆయన అలాంటి మత్స్యమాంసాదులను స్వీకరింపడని మనం అర్థం చేసుకోవాలి. కాయగూరలు ధాన్యము ఫలము పాలు జలము ఇలాంటివి మానవుకు తగిన ఆహారం ఇది అని కూడా ఆయన చెప్తున్నారు చెప్తున్నారనమాట. ఇవి కాకుండా వేరే ఏదైనా అర్పించినా కూడా అది కరెక్ట్ కాదు. కాబట్టి పత్రము పుష్పము ఫలము తోయమన్న దానికి ఇంకా అది సింపుల్ అనే కాదు, సింపుల్గా ఏదైనా ఇవ్వచ్చు అంటే ఏదైనా అంటే ఇలాంటి ఫుడ్ ఇవ్వమని కాదు, ఆ ఇచ్చేది కూడా సరి అయిన పవిత్ర ఆహారం అయి ఉండాలి అని చెప్తున్నారనమాట.
సో ఆయన 13వ శ్లోకంలో కూడా అదే తృతీయ అధ్యాయంలో చెప్పింది ఏమిటి అంటే, యజ్ఞశేషం పరమ పవిత్రం, జీవితంలో పురోగతి మరియు భవబంధాల నుంచి విముక్తిని వాంఛించేవారు అదియే భుజించాలి అని చెప్పి ఈ 3వ అధ్యాయంలో 13వ శ్లోకంలో చెప్పారు. సో నైవేద్యం పెట్టి మనం ఏదైనా కూడా తీసుకోవాలంటే ఏదైనా భగవంతుడికి అర్పించి మనము తీసుకోవటం చేయాలి. తర్వాత మనకి ఇంకో శ్లోకంలో కూడా చెప్తారు, అసలు నువ్వు ఏ పని చేసినా, యజ్ఞం చేసినా, తపస్సు చేసినా, దానం చేసినా, ఏదైనా తిన్నా, అసలు ఇదంతా ఎందుకు, నువ్వు ఏ పని చేసినా నాకు సమర్పించి చెయ్యి అని. కాబట్టి ఆ మాట ప్రకారం చూసినా కూడా మనం ఏది తిన్నా కూడా భగవంతుడికి అర్పించి ఆ ప్రేమ భావంలోనే ఆ అర్పణ అనేది జరగాలి. భగవంతుడి మీద ప్రేమతో, ప్రీతితో మనము అర్పించాలి. సో అన్న విషయం ఇక్కడ మళ్ళీ మనకు వివరిస్తున్నారు. తర్వాత ఈ లాస్ట్ పారాగ్రాఫ్ ఒకసారి చదువుతారా విజయ గారు? మీరు చదువుతారా? ఇందాక అన్మ్యూట్ చేసుకున్నట్టున్నారు, చదవండి. ఓకే, వనజ గారు మీరు చదువుతారా? అన్మ్యూట్ చేసుకున్నారు, చదవండి. వనజ గారు, హరే కృష్ణ, చదువుతారా? మాతాజీ నేను చదువుతా మాతాజీ. ఓకే, చదవండి. ఎక్కడి నుంచి మాతాజీ? పరతత్వము ఇంద్రియ రహితము. యాక్చువల్లీ ఓకే, చదవండి. గీతను బోధించు శ్రీకృష్ణుని భౌతిక ప్రవృత్తికి ఈ శ్లోకము నిదర్శనమని లేదా ఇది ఒక ఉపమానమని వారు భావింతురు. కానీ వాస్తవమునకు శ్రీకృష్ణ భగవానుడు ఇంద్రియ సహితుడు. అతని అన్ని ఇంద్రియములు సర్వేంద్రియ కార్యముల నొనర్చగల సామర్థ్య సహితములు అనగా ఆ భగవానుని ఒక ఇంద్రియము నేరొక ఇంద్రియ కార్యము నిర్వహింపగల సామర్థ్యమును కలిగి శ్రీకృష్ణ భగవానుడు పూర్ణుడను దాని భావమిదియే. ఇంద్రియములు లేకుండా అతనిని విభూతి పూర్ణుడని భావింపజాలము. జీవులను ప్రకృతి గర్భమున సృజించుచున్నానని శ్రీకృష్ణుడు సప్తమాధ్యాయమున వివరించి ఉన్నాడు. అతడు ఆ కార్యమును కేవలము ప్రకృతిని వీక్షించుట ద్వారా కావించును. అదే విధముగా ఈ సందర్భమునందు ఆహారము నర్పించుటలో భక్తుల ప్రేమపూర్వక వచనములను అతడు ఆలకించుట, ఆరగించుటతోనూ ఆస్వాదించుటతోనూ అన్ని విధముల సమానము కాగలదు. అతని పూర్ణత్వ స్థితి కారణమున శ్రవణమే అతడు ఆరగించుట మరియు ఆస్వాదించుటయను కార్యముతో సర్వ సమానమై ఉన్నదని నొక్కి చెప్పవలెను. శ్రీకృష్ణుడు తనను గూర్చి తాను వర్ణించిన విధముగాను ఎటువంటి సంకల్పనలను లేకుండాగాను ఆ దేవదేవుని అంగీకరించు భక్తుడే పరతత్వము నైవేద్యమును భుజించి ఆస్వాదించగలడని అవగాహన చేసుకొనగలడు. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. ప్రవీణ్ కుమార్. సో అంటే ఇక్కడ మళ్ళీ అదే చెప్తున్నారనమాట. ఇక్కడ ఆహారం సమర్పించడంలో ప్రేమపూర్వక వచనాలు అతడు ఆలకించుట, ఆరగించుటతోనూ ఆస్వాదించుటతోనూ అన్ని విధాల సమానము కాగలదు. అంటే భక్తులు ఎంత ప్రేమతో ఆయనను సమర్పిస్తున్నారు. భక్తి ప్రేమపూర్వక వచనాలు కూడా అతను ఆలకించుట, ఆరగించుటతోనూ ఆస్వాదించుటతోనూ సమానం. అంటే
ప్రేమతో భక్తులు చెప్పేది వినటం కూడా ఆయన ఆస్వాదించినట్లుగానే ఆరగించినట్లుగానే అని చెప్పేసి చెప్తున్నారు. సో మనం ప్రేమతో భగవంతుని స్తుతిస్తే అది కూడా ఆయనకు ఆహారం కిందే అవుతుంది. ఆయన పూర్ణస్థితి కారణంగా శ్రవణమే ఆయనకు ఆరగించటం అవ్వచ్చు. అలాగే ఆస్వాదించటం అంటే ముక్కుతో కూడా ఆయన తన కార్యంలో సర్వసమానమై ఉన్నదని చెప్పవచ్చు. అంటే భగవంతుడి యొక్క మనం ప్రార్థన విన్నా, ఆయనకు మనం ఏదైనా సమర్పించిన నోటితోనే తినాలని కాదు, మన ప్రార్థనలు చెవితో శ్రవణం చేసినా కూడా అది ఆరగించటమేను అని చెప్పి చెప్తున్నారనమాట. ఆ రకంగా ఆయన మనకు ఈ శ్లోకంలో ఇంత మీనింగ్ ఉందన్నమాట. ఏదైనా సరే ఎటువంటి స్వకల్పనలు లేకుండా ఆ దేవదేవుణ్ణి అంగీకరించే భక్తుడే పరతత్వ నైవేద్యాన్ని భుజించి ఆస్వాదించగలడని అవగాహన చేసుకొనగలడు. సో భగవంతుడు ఈ రకంగా తాను వర్ణించిన విధంగా ఎలాంటి స్వకల్పనలు అంటే మన ఇష్టం వచ్చినట్లు ఇమాజిన్ చేసుకోకుండా ఈ రకంగా భగవంతుడిని మనం అంగీకరిస్తే ఆ పరతత్వ నైవేద్యాన్ని భుజించి అంటే భగవంతుడికి భుజించి ఆస్వాదించగలడు అని అర్థం చేసుకోండి అని చెప్పి చెప్తున్నారు. మనం అలా శుద్ధ భక్తితో భగవంతుని గురించి తలుచుకున్నా ఏది చేసినా అది ఆయన ఆస్వాదిస్తారు, అది ఆయన స్వీకరిస్తారు. అది ఇక్కడ పాయింట్. మనము ఈ పత్రం పుష్పం ఫలంతో ఏమన్న మాటలేమిటి, అంత మీరు గొప్ప గొప్పగా అవి ఇవి చేసి పెట్టక్కర్లేదు, సింపుల్గా అయినా భక్తితో ప్రేమతో పెడితే చాలు అన్నది ఫస్ట్ది. రెండవది ఏంటి అంటే అలాంటి సాత్వికాహారమే సమర్పించాలి, మత్స్య మాంసాదులు కాదు అన్నది ఒకటి. ఏదైనా భక్తితో ఇస్తాను అంటే అటువంటి ఆహారం కాదు సాత్విక ఆహారం అన్నది ఒకటి. మూడవది ఏమిటి అంటే మనము ఏది ఇచ్చినా కూడా భగవంతుడు ప్రీతిపూర్వకంగా ఆయనను కీర్తించిన జపించిన అది కూడా ఆయన భక్తితో ఆస్వాదిస్తారు. అది ఆయన చెవులకు శ్రవణం చేస్తే అది కూడా ఆయనకు ఆహారమే భక్తితో ఇస్తే అని చెప్పి చెప్తున్నారు. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. సో యత్కరోషి ఏది చేసినా సరే, యదశ్నాసి ఏది భుజించినా సరే, యజ్జుహోషి ఏ హోమం చేసినా యజ్ఞం చేసినా, దదాసి యత్ ఏది దానం ఇచ్చినా కూడా, యత్తపస్యసి ఏ తపస్సు చేసినా కౌంతేయ కుంతిపుత్ర తత్కురుష్వ అంటే దానిని వనర్చు. ఎలా? మదర్పణం నాకు అర్పణంగా వనర్చు. ఇది మనం ఇందాక నేను చెప్పిన విషయం. ఓ కౌంతేయ నువ్వు ఏది చేసినా, ఏది భుజించినా, ఏది హోమం చేసినా, ఏది దానం ముందు ఏం చెప్పారు అసలు? యత్కరోషి ఏ దానం చేసినా, ఏ హోమం చేసినా, ఏ దానం చేసినా, ఏ తపస్సు ఆచరించినా, ఏది భుజించినా, ఆఖరికి ఏ పని చేసినా నాకు అర్పించి చెయ్యి. ఈ ఒక్క శ్లోకం మనం గనక గుర్తుంచుకుంటే చాలు. అది అంత ఇందులో అంత భావం ఉందన్నమాట. ఏ పరిస్థితులైనా సరే భగవంతుణ్ణి మర్చిపోకుండా జీవితాన్ని మలుచుకోవటమే మన యొక్క ధర్మము. ఈ భాష్యం ఎవరు చదువుతారు? విజయ గారు మీరు చదువుతారా? ఇందాక హ్యాండ్ రైజ్ చేసి అన్మ్యూట్ చేసుకున్నారు కదా. లేదంటే వనజ గారు మీరు చదువుతారా? వనజ గారు చదవండి. హరే కృష్ణ చదవండి అమ్మా. అన్మ్యూట్ అయ్యారు, చదవండి. వినపడట్లేదు, మీరేమైనా మరి చదువుతున్నారా? లావణ్య, ఓకే, లావణ్య గారు చదవండి అమ్మా. ఎట్టి పరిస్థితి అందును శ్రీకృష్ణ భగవానుని మరువకుండునట్లుగా జీవితమును మలచుకొనుట ప్రతి ఒక్కరి ధర్మము. దేశ పోషణ కొరకు దేహ పోషణ కొరకు ప్రతి ఒక్కరూ కర్మ చేయవలసియే ఉన్నందున తన కొరకు కర్మ చేయుమని శ్రీకృష్ణుడు ఇచ్చుట ఉపదేశించుచున్నాడు. జీవనమునకై ఆహారమును భుజించుట అవసరము గనుక కృష్ణునకు అర్పింపబడిన
ఆహారమునే ప్రసాద రూపమును మనుజుడు గ్రహింపవలెను. అదే విధంగా నాగరికుడైన మనుజుడు ధర్మ కార్యములను వనరింపవలసియున్నందున వానిని తన కొరకే చేయమని శ్రీకృష్ణుడు పలుకుచున్నాడు. అదియే అర్చనము. ప్రతి ఒక్కరూ ఏదియో ఒక దాని మిచ్చు స్వభావమును కలిగి దానమిచ్చు స్వభావమును కలిగి యుందురు. కావున దానిని తనకే వసగుమని శ్రీకృష్ణుడు ఉపదేశించుచున్నాడు. అనగా అధికముగా ప్రోగుపడిన ధనమును మనుజుడు కృష్ణ చైతన్యోద్యమపు ప్రచారము కొరకై వినియోగించవలెను. ధ్యానము ఈ యుగమునకు ఆచరణ యోగ్యము కానిదైనను మనుజులు దానియందే నేడు ఎక్కువ మక్కువను కలిగి ఉన్నారు. కనుక ఎవరైనా హరే కృష్ణ మహామంత్రమును జపమాలపై జపించుచు శ్రీకృష్ణుని 24 గంటలు ధ్యానింపగలిగినచో భగవద్గీత యందలి షష్ఠాధ్యాయమున వివరింపబడినట్లు గొప్ప ధ్యాన తత్పరుడు మరియు గొప్ప యోగి కాగలడు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలమ్మా. హరే కృష్ణ. సో ఇక్కడ మనకు ఏది చేసినా ఎంత సింపుల్గా చెప్పారు. హోమమే కాదు, తపస్సే కాదు, దానమే కాదు, అలాంటి పెద్ద పనులు కాదు. మీరు అసలు ఏది తిన్నా, అసలు ఏ పని చేసినా నాకు అర్పించి చేయండి. అది ఎంత చిన్న పని. తెల్లవారు లేచి మనం పళ్ళు తోముకున్న అది అంటే భగవంతుణ్ణి నిత్యము ఏ పరిస్థితిలోనూ భగవంతుని మర్చిపోకుండా జీవితాన్ని మలుచుకోవటమే మన యొక్క ధర్మం. ఎప్పుడు ఆ భావాన్ని జీర్ణించుకొని ఉండాలి. కాబట్టి మనం ప్రతి ఒక్కళ్ళు ఈ దేహ పోషణ కోసం కర్మలు చేయాలి, పనులు చేయాలి, తప్పదు. అలా చేయాలి. కాబట్టి తన కొరకు కర్మ చేయమని ఆ చేసే పనులు నాకు సమర్పించి చేయండి అని చెప్పి ఆయన ఇక్కడ చెప్తున్నారనమాట. ఆహారం భుజించటం అవసరమే. కాబట్టి కృష్ణుడికి సమర్పించబడిన ఆహారం ప్రసాద రూపంలో మనము తీసుకోవాలి. మనము తీసుకోవటం తప్పదు, ఆహారం భుజించాలి. అది భగవంతుడికి సమర్పించి నమస్కరించి ప్రసాదంగా మనం తీసుకోవాలి. అలాగే ధర్మకార్యాలు వనరింపాలి. వానిని తన కొరకే ఏ పని చేసినా అంటే చెడు పనులు కాదు. మనకు ముందే చెప్పారు, శాస్త్రాలు ఏ పని అయితే కరెక్ట్ అని చెప్తాయో ఆ పనులే సకామ కర్మలు చేయాలి. దుష్కర్మలు చేస్తే వికర్మలు మనకు దాని ఫలితాలు కూడా చెప్తున్నారు ఏం జరుగుతుంది అన్నది. కాబట్టి ఆ సకర్మలు చేయాలి. ఆ చేసినప్పుడు ఎలా చేయాలంటే నా కోసమే చేసినట్లుగా ధర్మకార్యాలను చేయండి. అదే అర్చనం. పూజ అంటే అదే. కూర్చుని మనము దీపం వెలిగించి అది చేస్తాం కరెక్టే, కానీ పూజ అంటే అదే కాదు. అర్చన అంటే భగవంతుడికి మనం మనస్సులో ఏ పని చేసినా సమర్పించుకుంటూ చేయటమే అర్చనం. ప్రతి ఒక్కరూ ఏదో ఒక దానమిచ్చే స్వభావం ఉంటుంది మనలో. చాలామందికి అంటే వీటన్నిటికి ఉదాహరణలు చెప్తున్నారు. ఏదన్నా ఇవ్వాలి అని ఎప్పుడో ఒకప్పుడు ఎంతో కొంత మనకి కలుగుతూ ఉంటుంది. అవన్నీ కూడా నాకే దానం ఇవ్వండి, భగవంతుడికే ఇస్తున్నాను అనుకుంటూ ఇవ్వండి, కృష్ణార్పణం అనుకుంటూ ఇవ్వండి. నేను ఇస్తున్నాను, ఫలానా వాళ్ళకి సహాయం చేయటానికి ఇస్తున్నాను, వాళ్ళకి తీసుకుంటే నా డబ్బులు వాళ్ళు ఇంకొంచెం వాళ్ళ అవసరం ఈ రోజుకి తీరుతుంది, ఇవాళ వాళ్ళకి ఫుడ్ వస్తుంది అనేటటువంటి అలాంటి భావన తప్పని కాదు. కానీ అదంతా కూడా అహంకారానికి కారణం అవుతుంది. ఎప్పుడైతే ఇది భగవత్ ప్రసాదం, ఇదంతా భగవంతుడి కృప, ఆయనకే నేను సమర్పిస్తున్నాను అనుకుంటూ ఇస్తే అవతల వాళ్ళ మీద మనకి చులకన కానీ అవి ఉండవు. వాళ్ళ మీద కూడా మనకు గౌరవభావం ఉంటుంది. వాళ్ళల్లో కూడా భగవంతుణ్ణి మనం చూడాలి. సో దాని అర్థం కూడా అదనమాట. మనం ఇచ్చే పర్సన్ కానీ ఎవరైనా జంతువుకి ఏదైనా ఇచ్చినా ఎలా ఇస్తున్నాము, అది కృష్ణుడికే సమర్పిస్తున్నాను, భగవంతుడికే సమర్పిస్తున్నాను అన్నట్లుగా ఇవ్వాలి. అవతల వాళ్ళల్లో మనం భగవంతుడిని చూడగలగాలన్నమాట. అది దాని అర్థం. నువ్వు ఏది చేసినా అది అవతల వాళ్ళలో ఈ రకమైన మెంటాలిటీ ఇవి మనం ప్రాక్టీస్ చేస్తేనే సర్వత్రా భగవంతుణ్ణి చూడగలుగుతాం. ఇచ్చేది నేను, పుచ్చుకునేది అవతల వాళ్ళు, ఎవరో ఒక మనిషో ఎవరో జంతువు వాళ్ళకి ఇస్తున్నాను, అలా కాదు, భగవంతుడికే ఇస్తున్నాను అనేటటువంటి
వాళ్ళల్లో భగవంతుణ్ణి చూడగలగాలి అన్నది డీప్ లోతైన అర్థము. అలా మనం ఎక్కువగా మన దగ్గర డబ్బు ఉన్నప్పుడు ఆ రకంగా కృష్ణార్పణం అనుకుంటూ ఒక మంచి కార్యానికి ఉపయోగించాలి. ఆ ధ్యానము ఈ యుగానికి ఆచరణ యోగ్యం కానిదైనను కొంతమంది అంటే మెడిటేషన్ చేస్తూ కూర్చునే కన్నా మన యొక్క కలియుగ ధర్మం ఏమిటి? జపం, నామజపమే భగవంతుణ్ణి మనం దర్శించటానికి, మనం భగవంతుని పొందటానికి మార్గం అని చెప్పుకున్నాం. 4 యుగాలు ఒక్కొక్క యుగానికి ఒక్కొక్క మార్గాన్ని సూచించారు. మొదట ఉన్న సత్యయుగానికి ఏం సూచించారు? సత్యయుగంలో తపస్సులు, త్రేతాయుగంలో మరి యజ్ఞాలు చేయమన్నారు. అలాగే ద్వాపర యుగంలో అర్చనలు చేయమన్నారు. మన కలియుగంలో జపం చేయమన్నారు, భగవన్నామాన్ని జపించమన్నారు. కాబట్టి ఈ ధ్యానము ఇవన్నీ ఏదో చేసేస్తామని ఈ రోజుల్లో మన అందరం అనుకుంటున్నాం. మనం ఎంతవరకు ఆ ధ్యాన మార్గంలో సక్సెస్ అవ్వగలం? 1 గంట సేపు కళ్ళు మూసుకుంటే నష్టమేమి లేదు, మౌనంగా ఉంటాం, భగవంతుడిని తరుచుకోవటం తప్పని కాదు. కానీ సులభ మార్గం ఏది అంటే నామజపమే మనకు సులభ. ఆ నామజపంతో మనకు అదే కాన్సన్ట్రేషన్ వస్తుంది. కాబట్టి ఎవరైనా నిజంగా 24 గంటలు కూడా ధ్యానింపగలిగితే ఇంకా వాళ్ళు తప్పనిసరిగా వాళ్ళు యోగులు అయిపోతారు అని చెప్తున్నారు. అంత పవరు ఈ ధ్యానాన్ని భగవన్నామ జపానికి ఉన్నది. శుభాశుభ ఫలైరేవం మోక్షసే కర్మబంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాముపైష్యసి. సో శుభ అశుభం నుండి తర్వాత ఫలములు ఫలై ఏవం ఫలాలు ఏవం ఆ విధంగా మోక్షసే ముక్తుడవవుతావు. సో శుభ అశుభాలు ఆ ఫలాలన్నిటి నుంచి నువ్వు కూడా కర్మబంధాల నుంచి నువ్వు మోక్షసే విముక్తుడవు అవుతావు. సన్యాసయోగయుక్తాత్మ అంటే సన్యాసయోగంలో నువ్వు అంటే యుక్తుడవై ఉండి విముక్తో మాం ఉపైష్యసి, విముక్తిని పొంది నన్ను ఉపైష్యసి పొందుతావు. సో నువ్వు ఇలా కనుక చేస్తే, ఎలా చేస్తే ఇప్పుడు ఇక్కడ చెప్పారు కదా, ఏది దానం చేసినా, ఏ తపస్సు చేసినా, ఏ హోమం చేసినా, ఏ పని చేసినా, ఏది తిన్నా నాకు అర్పించి కనుక నువ్వు చేసినట్లయితే నువ్వు ఆ శుభాశుభాలు, ఆ కర్మబంధాలు, ఆ పని యొక్క ఫలితాలు నుంచి నువ్వు విముక్తుడు అవుతావు. అది శుభమైన ఫలితం అవ్వచ్చు, అశుభమైన ఫలితం అవ్వచ్చు. ఒక పనికి ఏది అయినా, ఎలాంటి ఫలితమైనా సరే నువ్వు వాటి నుంచి విముక్తుడు అవుతావు. ఇలాంటి సన్యాస యోగంతో గనక నువ్వు మనస్సు స్థిరపరచుకుని నువ్వు నా మీద ఆ రకంగా నువ్వు చేస్తే కర్మలు, నువ్వు ఆ కర్మబంధాలు నీకంటవు, నువ్వు విముక్తుడవై నన్ను పొందుతావు అని చెప్తున్నారనమాట. సో అది ఇక్కడ ఉన్నతమైన మార్గదర్శకత్వంలో కృష్ణ భక్తి భావంలో వర్తించేవాడు యుక్తుడు. సో వాళ్ళే యోగులు. సన్యాస యోగము అంటే సన్యాసం అంటే ఏమిటి? వైరాగ్యం అంటే ఏమిటి? వదులుకోవటం. అంటే ఇక్కడ మనం కర్మఫలాలను భగవంతుడికి సమర్పించి ఆయన కోసం చేస్తున్నాను, నా కోసం కాదు అనే ఉద్దేశ్యంతో మనం వదులుకుంటున్నాం కాబట్టి, త్యాగం చేస్తున్నాం కాబట్టి ఆ కర్మఫలాన్ని సన్యాస యోగము అన్న మాటకి ఇక్కడ అర్థం అది. సో ఆ ఫలాలను కృష్ణుడికి సమర్పిస్తే అదే యుక్త వైరాగ్యము అనబడుతుందని రూప గోస్వామి పలికారు. సో జగత్తున్నంత వరకు మనం కర్మ చేస్తూనే ఉండాలి. కానీ హరే కృష్ణ, ఇది ఎవరు చదువుతారు? ఇది కూడా మంచి అర్థము. చదివే వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి అమ్మా. హ్యాండ్ రైజ్ చేస్తారా? మాధురి రెడ్డి గారు మీరు చదువుతారా? చదవండి ఒక్క నిమిషం. ఇది ఉన్నతమైన మార్గదర్శకత్వమున కృష్ణ భక్తి భావనలో వర్తించువాడు యుక్తుడని పిలువబడును. దీనికి సరియైన పదము యుక్త వైరాగ్యము. ఈ విషయమును గురించి శ్రీ రూప గోస్వామి మరింతగా ఇట్లు వర్ణించిరి. భౌతిక జగమున ఉన్నంత వరకు మనము కర్మ చేయవలసి ఉండును. కర్మను విరమించుట సాధ్యము కాదు.
కనుకనే కర్మలను ఒనరించి ఆ ఫలములను శ్రీకృష్ణునకు సమర్పించినచో అది యుక్త వైరాగ్యము అనబడునని శ్రీ రూప గోస్వామి పలికిరి. వైరాగ్యమునందు వాస్తవముగా నెలకొనినప్పుడు అట్టి కర్మలు చిత్త దర్పణమును పరిశుభ్రము చేయగలవు. ఇక కర్త ఆధ్యాత్మికానుభవమునందు క్రమ పురోగతి సాధించిన కొలది శ్రీకృష్ణ భగవానునికి సంపూర్ణ శరణాగతుడై అంత్యమున బడయును. అతడు పొందు ముక్తియు స్పష్టముగా వివరింపబడినది. ఈ ముక్తి ద్వారా అతడు బ్రహ్మజ్యోతిలో లీనముగాక భగవద్ధామమును ప్రవేశించున నన్ను పొందును ఎను పదము ద్వారా స్పష్టముగా తెలుపబడినది. వాస్తవమునకు ముక్తి 5 రకములైన జీవితమంతయు శ్రీకృష్ణ భగవానుని నేతృత్వమున భక్తి యోగమును సాగించిన భక్తుడు మాత్రము ఆధ్యాత్మికముగా అత్యున్నత స్థితికి చేరి దేహ త్యాగానంతరముని ఆ దేవదేవుని ధామమును కైగి అతని ప్రత్యక్ష జీవితమును శ్రీకృష్ణ భగవానుని సేవకు అంకితము చేయుట తప్ప వేరే ఇతరాసక్తి లేనివాడై నిజమైన సన్యాసి అట్టివాడు తనను నిత్య సేవకునిగాను మరియు భగవత్ సంకల్పముపై ఆధారపడిన వానిగాను భావించును. అతడు ఏది ఒనిరించినను భగవానుని కొరకే కావించును. చేసేది ప్రతి కార్యమును అతడు భగవానుని సేవ రూపమును ఒన్నరించును. వేదములందు తెలుపబడిన కర్మకాండ ఎడ గాని లేదా విద్యుత్ ధర్మముల ఎడ గాని అతడు ఆసక్తిని ప్రదర్శింపడు. అట్టి చోదిత ధర్మములను నిర్వహించుట సామాన్యులకు కర్తవ్యమైనను భక్తులకు కాదు. కనుక శ్రీకృష్ణ భగవానుని సేవలో సంపూర్ణముగా నియుక్తులైన శుద్ధ భక్తులు కొన్ని మార్లు వైదిక కర్మలకు విరుద్ధముగా వర్తించుచున్నట్లు తోచినను వాస్తవమునకు అది సత్యము కాదు. కనుక ఒక్క నిమిషం. సో ఇక్కడ ఏం చెప్తున్నారు అంటే ఇది భగవంతుడికి సేవ చేస్తూ అంటే మనం ఏది చేసినా కృష్ణార్పణం అనుకుని చేయటమే. ఆయన సేవకుడును అంటే ఏమిటి, ఆయనే చేయిస్తారు. ఏది వనరించినా భగవంతుని కోసమే చేస్తున్నాను అని అనుకోవటమే ఆయనకు సేవకుడుగా ఉండటం అంటే అర్థం. అది ఏది చేసినా నేను భగవంతుడి కోసం చేస్తున్నాను. సో ప్రతి కార్యం కూడా ఆయన సేవ కింద మనం చేయటం మనం అలవాటు చేసుకోవాలి. సో వేదాలలో చెప్పినటువంటి కర్మ కానీ లేదా విద్యుక్త ధర్మాలు కానీ ఏది కూడా ఆయనకు ఆసక్తి, వాళ్లకు ఆసక్తి ఉండదు. ఈ భక్తులకు ఏది చేసినా కూడా వాళ్ళు భగవంతుడి కోసం చేస్తున్నాను అంటే ఏదో పుణ్యకార్యాలు చేయాలి అదొక్కటే కాదు. వాళ్ళు అసలు ఏ పని చేసినా కూడా అది భగవంతుడి కోసమే చేస్తున్నాను అని అన్న అభిప్రాయంలో ఉంటారు, అన్న మనస్తత్వంతో అని చెప్తున్నారు. ఓకే, ఇది కంటిన్యూ చదవండి. కనుకనే మహాభక్తుల ఆలోచనలు కర్మలు పరమ బుద్ధిశాలురైన వారికి అవగతము కావని వైష్ణవాచార్యులు పలికిరి.
కావున శ్రీకృష్ణ భగవానుని సేవలో నిత్యుక్తుడై ఉన్నవాడు లేదా ఆ భగవానుని ఏ విధముగా లేనని సేవించవలెను అనే ఆలోచనలు చేయుచు ప్రణాళికలు రూపొందించేవాడు ప్రస్తుతమందును పరిపూర్ణముగా ముక్తుడైన వానిగా పరిగణింపబడును. అట్టి భక్తుడు భవిష్యత్తునందు భగవద్ధామమును తప్పక చేరగలడు. భౌతిక విమర్శలకు శ్రీకృష్ణుడు పరమై యుండునట్లు అట్టి మహాభక్తుడు సర్వ విధములైన విమర్శలకు అతీతుడై ఉండును. హరే కృష్ణ. ధన్యవాదాలమ్మ. హరే కృష్ణ. సో అది ఏంటంటే భక్తులు ఇక నిత్యము భగవంతుడి సేవలో మనం యుక్తులమై ఉండాలి. వాళ్ళ ఆలోచన అలాగే ఉంటుంది, వాళ్ళ ప్రణాళికలు కూడా అలాగే, ప్లాన్స్ కూడా అలాగే చేసుకుంటారు. అలాంటి వాళ్ళు పరిపూర్ణమైన ముక్తుడైన వానిగా పరిగణింపబడతాడు అని చెప్తున్నాడు. భవిష్యత్తులో కూడా తప్పకుండా భగవద్ధామాన్ని చేరగలడు. అంటే భౌతిక విమర్శలకు భగవంతుడు ఎలా అయితే అతీతుడో, ఇలాంటి భక్తుడు కూడా ఎవరైనా ఏదైనా విమర్శించినా ఇలా చేస్తున్నాడు అలా చేస్తున్నాడు అనుకున్నా వాటన్నిటికీ కూడా ఈ భక్తులు అతీతులు అని చెప్తున్నారు. సో ఇక్కడ ముఖ్యంగా నిజమైన సన్యాసత్వము అంటే ఏమిటి అంటే, మనము భగవంతుడికి సేవ ఏది చేసినా భగవంతునికి సమర్పిస్తున్నాను అని మనం ఆ ప్రతిఫలాన్ని త్యాగం చేయగలగటమే నిజమైనటువంటి సన్యాసి అని అది సన్యాసి అంటే త్యాగం చేయగలగటం. ఏది త్యాగం చేయటం? మనకున్నవన్నీ త్యాగం చేసేసి అడవులోకి వెళ్ళటం అని నార్మల్గా అనుకుంటూ ఉంటాం. అది కాదు. నువ్వు ఇక్కడ క్లియర్గా చెప్తున్నారు, భౌతిక జగంలో ఉన్నంత వరకు కర్మ చేయవలసిన అవసరం ఉంటుంది. అంటే మనం ఈ ప్రపంచంలో జీవిస్తున్నప్పుడు పనులు చేయాలి. కర్మను విరమించట సాధ్యం కాదు, పనులను వదిలేసుకోవటం సాధ్యం కాదు. అలా వదులుకోవటం కరెక్ట్ కూడా కాదు. స్వధర్మాన్ని చేయమని కృష్ణుడు కూడా ఇదే చెప్తున్నారు అర్జునుడికి. నీ ధర్మాన్ని నువ్వు చెయ్యి, నువ్వు క్షత్రియుడు కాబట్టి యుద్ధం చేయటం క్షత్రియ ధర్మం. అది మనకు 3వ చాప్టర్లోనే చూసాం మనం. సో ఎవరి ధర్మాలు వాళ్ళు చెయ్యాలి. రాజులంటే యుద్ధాలు చేసి రాజ్యాన్ని అది కాపాడుకోవాలి. బ్రాహ్మణులంటే వాళ్ళు ఈ సత్వగుణం ఉన్నవాళ్ళు కాబట్టి వాళ్ళందరికీ జ్ఞానం నేర్పించటానికి ట్రై చేయాలి. ఇలా ధర్మాలు కొన్ని వాళ్ళ గుణాలను బట్టి వాళ్ళ పనులను బట్టి చేశాను, పుట్టుకను బట్టి కాదని కూడా చూసాము. కాబట్టి ఎవరి స్వధర్మం వాళ్ళు చేయాలి, ఎవరు చేయదగ్గ పని వాళ్ళు చేయాలి. కానీ ఆ పనులు చేసినప్పుడు మనము ఆ భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ చేసిన వాడే నిజమైన సన్యాసి అని చెప్తున్నారనమాట. వాళ్లకు ఆసక్తి లేదు ఆ ఫలం మీద. ఆ పని భగవంతుడి కోసం చేస్తున్నాను అనుకుంటూ చేస్తేనే నిజమైన సన్యాసి. అయితే పనిని బాగా చేయాలి అనుకోవటంలో తప్పు లేదు. ఆ పని సక్సెస్ఫుల్గా చేయాలి, విజయవంతంగా చేయాలి. ఎందుకు? భగవంతుడి కోసం చేస్తున్నాం కాబట్టి అది బాగా చేయాలి అనే భావం ఉండటంలో తప్పు లేదు. కానీ ఆ పని చేస్తే మనకి ఇది వస్తుంది అది వస్తుంది అని ఫోకస్ అంతా ఆ ఫలితం మీద పెట్టకూడదు. అది భగవంతుడికి నేనల్లా పని చేయటం నా బాధ్యత, సమర్థవంతంగా సక్సెస్ఫుల్గా చేయగలగాలి అంతవరకు. ఆ తర్వాత ఏమవుతుందనేది భగవంతుడికి మనం అది అర్పించాం, ఆయనే చూసుకుంటారు. మనకి ఏదొచ్చినా ఆయన ప్రసాదం కింద మనం దానిని స్వీకరించాలి. సక్సెస్ అయినా, ఫెయిల్యూర్ అయినా, బాధ అయినా, సుఖమైనా, కష్టమైనా ఏదైనా భగవత్ ప్రసాదం అనేటటువంటి మెంటాలిటీతో ఉండగలగాలి. అలా అన్నీ భగవంతుడికి సమర్పిస్తే ఆ రకంగా ఉండగలిగిన వారే పరిపూర్ణమైన ముక్తుడిగా పరిగణింపబడతాడు. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో సమభావం కలవాడు. అహం నేను సర్వభూతేషు అన్ని జీవాలలోనూ నాకు ద్వేషోస్తి న ప్రియ, నాకు ద్వేషము లేదు ఎవరి మీద, నాకెవరు ప్రియులు కారు. ఏ భజంతి తుమాం ఎవరైతే నన్ను భజిస్తారో పూజిస్తారో భక్తితో మైతే నాయందు వారు తేషు చ వారియందు నేను కూడా, నాయందు వారియందు నేను కూడా ఉంటాను అహం అని అపి నిశ్చయంగా
నేను ఉంటాను. సో నేను ఎవరిని ద్వేషించను, ఎవరి మీద నాకు పక్షపాతం లేదు, నేను అందరి ఎడల సమానంగానే ప్రవర్తిస్తాను. కానీ భక్తితో నాకు సేవ చేసేవాడు నాకు మిత్రుడై నా యందు ఉంటాడు, నేను కూడా వాళ్లకు మిత్రుడనై వాళ్ళతో ఉంటాను అని చెప్తున్నారు. అంటే నాకు అందరూ సమానమైన ఈ భక్తితో చేసే వాళ్లకు అది లభిస్తుంది, అది న్యాచురల్ రూల్ అన్నమాట. సో నేను వాళ్లకు వాళ్ళ దగ్గర ఉంటాను, వాళ్ళు నాతో పాటు ఉంటారు. ఎవరు అంటే ఈ భక్తులు. ఎప్పుడు మేము కనెక్షన్లో ఉంటాము, అదే యోగా. ఆ భగవంతుడితో కనెక్షన్ విత్ గాడ్. యోగా అంటే కనెక్షన్ విత్ గాడ్ కాబట్టి ఆ కనెక్షన్ ఉంటుంది. ఆ కనెక్షన్ ఉన్నప్పుడు ఏమవుతుంది, వాళ్ళు నాలో ఉంటారు, నేను వాళ్ళలో ఉంటాను. ఇప్పుడు భక్తితో ఎవరైతే నా యొక్క సేవ అంటే ఏమిటి, ఏ పని చేసినా భగవంతుడి కోసం చేస్తున్నాను అనుకుని చేయటమే భగవత్ సేవ. సో అది ఇక్కడ మనం ముఖ్యంగా ఈ పద్యంలో ఈ శ్లోకాలు మనకు చెప్పే విషయం అన్నమాట. ఇంకపోతే నెక్స్ట్ శ్లోకాలో అపిచేత్సు దురాచారో భజతే మామన్య అనన్య భాగ్ సాధురేవ సమంతవ్య సమ్యగ్ వ్యవసితో హి సహా. అపిచేత అయినప్పటికీ దురాచారం, విక్కిలి చెడు పనులు అన్నమాట. దురాచారం అంటే వేదాలు వద్దు అని చెప్పిన దురాచార పనులు. భజతే భక్తి యోగంతో నియుక్తుడైన వాడు మామనన్య భాక్, నన్ను అనన్య చిత్తంతో భక్తిలో నియుక్తుడై ఉన్నవాడు సాధురేవన మంతవ్య, అతడు సాధువుగా పరిగణించబడతాడు. సమ్యగ్ వ్యవసితో హి సహా. సో అతను ఈ సంకల్పంలో నిశ్చయుడై ఉండటం వలన పరిపూర్ణంగా అతను ఇందులో స్థితుడై ఉన్నవాడు కాబట్టి అతడు సాధువుగానే పరిగణించబడతాడు అని చెప్తున్నాడు. అంటే అర్థం ఏమిటి అంటే పూర్తిగా చూస్తే మిక్కిలి హేయమైన కార్యాలు వనరించినప్పటికీ భక్తి సేవలో గనక తర్వాత నిమగ్నమై ఎవరైతే మారిపోతారో తన సంకల్పంతో స్థిర నిశ్చయుడై అతనిని ఉన్నప్పుడు అతను సాధువుగానే పరిగణించాలి. అంటే ఒకవేళ ఎవరైనా చెడు అలవాట్లతో ఉన్నారనుకోండి, చెడ్డవాళ్ళు, ఆ తర్వాత వాళ్ళు భక్తి మార్గంలో పడి ఆ తర్వాత ఆ మార్గంలో ఒకరోజు 2 రోజులు కాదు, స్థిర నిశ్చయులై వాళ్ళు ఆ మార్గంలోనే ఉన్నట్లయితే వాళ్ళని సాధువుగానే పరిగణించాలి. ఉదాహరణకు వ్యాస మహర్షి, ఆ తర్వాత ఉదాహరణ వాల్మీకి, ఆయన దారి దొంగగా ఉంటూ అందరినీ దోచుకుంటూ ఉండేవాడు. అయితే నారదుడు ఒకరోజు ఇచ్చిన బోధతో ఆయనకు మొత్తం అర్థమయ్యి ఆ వెలుగు వచ్చి ఆయన రామనామ స్మరణలో పడిపోయి ఆ రకంగా అంతటి ముని అవటం జరిగిందనమాట. ఆఖరికి రామ అన్న మాట అనటం కూడా చేతగానంత స్థితిలో ఉన్నటువంటి ఆయనకు రామ అనటం రాకపోతే మరా అనుకో అని చెప్తే నారదుడు మరా కాస్త రామనామం అయిపోయి ఆ రకంగా ఆయనకు అంతటి జ్ఞానం కలిగింది. అంత అజ్ఞానంలో ఉన్నటువంటి ఆయనకు నిత్యము ఆ రామనామ స్మరణతో ఆ జ్ఞానం కలిగి ఆయన చివరికి రామాయణాన్ని కూడా రచించటం జరిగింది. కాబట్టి ఎంత చెడు మార్గంలో ఉన్న తరువాత ఈ శుద్ధ భక్తి మార్గంలో గనక అదృష్టవశాత్తు రాగలిగితే వచ్చి అందులో నుంచి మళ్ళీ వెళ్ళిపోవటం కాదు, అందులో స్థిరపడగలిగితే స్థిర నిశ్చయుడై ఉన్నంతే అతను సాధువుగానే పరిగణింపబడతాడు అని చెప్తున్నారన్నమాట. ఇంకా నెక్స్ట్ శ్లోకాలో కాబట్టి మనం ఈ కృష్ణ భక్తి భావనతో ఉంటూ శ్రద్ధతో ఈ హరే కృష్ణ నామజపాన్ని మనం జపిస్తే పొరపాటును కానీ లేదా యాదృచ్ఛికంగా కానీ ఒకవేళ పతనం పొందినట్లు కనిపించినా కూడా దివ్యమైన స్థితితో నిశ్చయంగా ఉన్నవాడిగానే పరిగణించాలి జపించినవాడు. కనుకనే సాధురేవ అంటే సాధువుగానే అని చెప్తున్నారు. ఇలా నిత్యము భక్తిలో స్థిరమైన వాడు సాధువుగానే వాళ్ళను పరిగణించాలి.
క్షిప్రం భవతి ధర్మాత్మా శ్వశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి న మే భక్త ప్రణశ్యతి. సో ఇక్కడ ఏం చెప్తున్నారు అంటే క్షిప్రం భవతి ధర్మాత్మ. క్షిప్రం అంటే శీఘ్రంగా భవతి అవుతాడు ఎవరు? ధర్మాత్ముడు శ్వశ్వచ్ఛాంతిం నిగచ్చతి, అతనికి శాశ్వత శాంతి పొందుతాడు. నిగచ్చతి కౌంతేయ అర్జున ప్రతిజానీహినమి అంటే ప్రకటించు ఏమని? నా యొక్క మే భక్త ప్రణశ్యతి, నా భక్తుడు ఎప్పుడు కూడా ప్రణశ్యతి నా ప్రణశ్యతి అంటే నశింపడు అని నువ్వు ప్రకటించు. అంటే ఇలా ఉన్నవాడు అంటే ఎలా ఉన్నవాడు మనం ఇప్పుడు చెప్పుకున్నాం కదా. ఏది ఎంత ఎప్పుడు కూడా భక్తియుక్త సేవలో నియుక్తుడై స్థిర సంకల్పంతో నిశ్చయుడై ఉన్నవాడిని సాధువుగానే పరిగణించాలి అని చెప్పుకున్నాము. సో అలా ఉన్నవాడు శీఘ్రంగానే ధర్మాత్ముడై శాశ్వత శాంతిని పొందుతాడు. కాబట్టి కౌంతేయ నా భక్తుడు ఎప్పుడు కూడా నశింపడు అని చెప్పి నువ్వు ధైర్యంగా ప్రకటించు అని చెప్తున్నారన్నమాట. మాం హి పార్థా వ్యపాశ్రిత్య ఏపి స్యూపాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రేస్తేపి యాంతి పరాం గతిం. సో పార్థ, నా శరణుజొచ్చేవారు ఎలాంటి వారైనా సరే పరమగతిని పొందుతారు. అంటే ఎంత శక్తి లేని వారైన బలహీనులైనా సరే వాళ్ళు పరమగతిని పొందగలరు అని చెప్తున్నారు ఈ శ్లోకంలో. అంటే ఇట్ డజంట్ మ్యాటర్ వాళ్ళ పుట్టుక కానీ ఏదైనా సరే మనకు ఏది వాళ్ళు బలహీనులైనా ఎలాంటి వాళ్ళైనా సరే ధర్మాత్ములుగా అవుతారు, శాశ్వత శాంతిని పొందుతారు. అంటే జాతి కులము భేదము ఏదీ లేదు, ఎలాంటి వారైనా సరే నన్ను శరణు పొందితే వాళ్ళు పరమపదాన్ని పొందుతారు. ఇక్కడ హరిదాస్ ఠాకూర్ని చూస్తున్నాం. ప్రతి ఒక్కరూ కూడా ఆ భగవంతుని యొక్క శరణు వేడితే ఆ మార్గంలో ఉంటే భక్తి మార్గంలో నిశ్చయంగా మనం దారి తప్పకుండా నిశ్చలంగా ఆ మార్గంలోనే పడి ఆ మార్గంలో ఉండిపోగలిగితే తప్పనిసరిగా నన్ను పొందుతారు. ఇక్కడ హరిదాస్ ఠాకూర్ అని ఆయన ముస్లిం మతంలో పుట్టి చైతన్య మహాప్రభు దగ్గర ఈ హరే కృష్ణ మంత్రాన్ని ఆయన స్వీకరించి నిత్యము దానిని స్మరించేవారు 24 గంటలు. కాబట్టి ఆయనకి నామాచారి అనే బిరుదు కూడా వచ్చింది. ఆయన ఆ రకంగా ఎలా మోక్షాన్ని పొందారు అని చెప్పి ఆ ఉదంతాన్ని ఇక్కడ ఉదాహరణగా చూపిస్తున్నారు. కాబట్టి ఎలా పుట్టినా ఏ జన్మలో పుట్టినా వాటన్నిటితో సంబంధం లేదు, భక్తియే భగవంతుడికి ప్రధానము అని చెప్పి మనం గుర్తుంచుకోవాలి. ఎలాంటి వారైనా ఆయన్ని శరణు పొందితే అందరూ కూడా పరమపదాన్ని పొందుతారు. లాస్ట్ ఇంకా 2 ఉన్నాయి. కిం పునర్బ్రాహ్మణా పుణ్యా భక్తా రాజర్షయస్తథా అనిత్యం అసుఖం లోకం ఇమం ప్రాప్య భజస్వ మాం. కిం పునః వేరుగా ఇంకేం చెప్పాలి? బ్రాహ్మణులు, పుణ్యులు, ధర్మాత్ములు, భక్తులు, రాజర్షులు వాళ్ళంతా కూడా అనిత్యం అసుఖం లోకం అంటే ఈ లోకము అనిత్యమని అశాశ్వతము దుఃఖమయమైనదని ప్రాప్య ఈ లోకంలో ఈ లోకాన్ని పొంది భజస్వమాం నన్ను నా యొక్క ప్రేమయుక్త సేవలో నువ్వు నియుక్తుడవవు. కాబట్టి ఇక ఎలాంటి వాళ్ళైనా సరే నన్ను శరణు వేడితే తప్పనిసరిగా నన్ను పొందుతారు అని చెప్తున్నారు కదా. కానీ ఇక్కడ అందుకని ఎవరైనా సరే పొందుతారు. ఇక ధర్మాత్ములు, బ్రాహ్మణులు, భక్తులు, రాజర్షుల గురించి వేరుగా చెప్పాలా? అందుకే నిత్యము నువ్వు అనిత్యము అశాశ్వతము దుఃఖభరితమైన ఈ ప్రపంచంలోకి వచ్చావు. కాబట్టి నా ప్రేమలో నువ్వు నియుక్తుడవవు. అంటే నా ప్రేమయుక్త సేవలో నువ్వు నియుక్తుడవవు అంటే నువ్వు ఏం చేసినా భగవంతుడికి సమర్పిస్తున్నాను అంటూ ప్రేమ భక్తి భావంతో నువ్వు నాకు అర్పించు అని చెప్తున్నారు. సో
అది ఇక లాస్ట్కి మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ మద్భక్తో, నన్ను గూర్చే నువ్వు చింతించు. మన నన్ను గూర్చి చింతించు. భవ అవ్వు. ఏమిటి అవ్వు? మద్భక్తో, నా భక్తుడు అవ్వు. మద్యాజీ మాం అంటే నన్ను పూజించిన వాడివి. మాం నమస్కురు, నాకు నమస్కరించు. మామే వైశ్యసి అంటే నన్ను ఈ విధంగా నీ ఏవం మామే పొందుతావు, నువ్వు నన్ను పొందుతావు. ఎప్పుడైతే నన్ను మనసులో ఉంచుకుంటావో, నా భక్తుడు అవుతావో, నాకు నమస్కరించటం అంటే నిత్యము భగవంతుడి పట్ల గౌరవ ప్రేమాభిమానాలతో ఉండటం. మామే వైశ్యసి, అప్పుడు నువ్వు నన్ను పొందుతావు. యుక్త్వైవం ఆత్మానం, యుక్తుడవై. ఇందులో ఒకసారి నమస్కరించి ఊరుకోవటం అని కాదు. భగవంతుడిని ఆ రకంగా మనం గౌరవించి ప్రతి నిమిషం ప్రేమించటం మనసులో. ఆ భావాన్ని జీర్ణం చేసుకుంటే ఆత్మానం మత్పరాయణ. సో నువ్వు నీ ఆత్మను కూడా మత్పరాయణ, నా మీద భక్తితో నాకు సంపూర్ణంగా భక్తితో నువ్వు నియుక్తుడవై అలా ఉండగలిగితే, నీ మనస్సును సదా నా చింతనయందే నిమగ్న చెయ్యి, నా భక్తుడవవు, నమస్కారం చెయ్యి, అర్చించు. ఈ విధంగా నాలో సంపూర్ణంగా నిమగ్నుడవై ఉంటే నువ్వు తప్పకుండా నన్ను చేరగలవు. ఇది చాలా ముఖ్య శ్లోకము భగవద్గీతలో 9వ అధ్యాయం మధ్యలో అధ్యాయం 18 అధ్యాయంలో ఇది 9th చాప్టర్. ఇందులో ఇది లాస్ట్ శ్లోకం. సో కరెక్ట్గా మిడిల్ ఆఫ్ ద భగవద్గీతలో ఉంచారు భద్రంగా ఈ శ్లోకాన్ని. అంటే అది అంత ముఖ్య శ్లోకం అని. కాబట్టి మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మనస్సును నా మీద పెట్టుకో, నా భక్తుడవవు, నాకు నమస్కరించు. అలా ఉంటే నన్ను పొందుతావు. ఇందులో నువ్వు ఈ యోగంలో నువ్వు ఎప్పుడూ కూడా సంపూర్ణంగా నియుక్తుడవై నిమగ్నమై ఉన్నట్లయితే తప్పకుండా నన్ను చేరుకుంటావు అని చెప్పి మామే వైశ్యసి, నన్ను తప్పకుండా పొందుతావు అని చెప్తున్నారు. అంతటితో మన యొక్క ఈ 9వ అధ్యాయాన్ని పూర్తి చేశాము. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇంతటితో ఇది అయింది ఈరోజు. మీరందరూ కూడా ఆ అసైన్మెంట్ క్విజ్ లింక్ పోస్ట్ చేస్తారు మాతాజీ, దయచేసి అందరూ అది అటెంప్ట్ చేయండి. ఏదైనా క్వశ్చన్స్ ఉంటే నెక్స్ట్ రేపు కనుక్కోవచ్చు క్లాస్లో. క్వశ్చన్స్ ఏమన్నా ఉంటే అడగండి, లేదంటే ఇంతటితో ఈరోజు క్లాసు ఎండ్ చేస్తే రేపు 10th చాప్టర్ విభూతులు క్లాసు, భగవద్విభూతులు స్టార్ట్ చేయొచ్చు. సో అందరికీ క్లాసు బాగానే అర్థమైంది అనుకుంటున్నాను. ప్రశ్నలు ఏమైనా ఉన్నాయా? వెరీ గుడ్. అందరూ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. ఒక విషయం చెప్తాను మీకు. ఇందులో మనం చూసాము శ్రవణం, కీర్తనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, పాదసేవనం అని 9 రకాలు, ఆత్మనివేదనం అని చూసాం. 9 విధ భక్తులు. శ్రవణం అంటే వినటం ఫస్ట్ది. అది అసలు మీరింత శ్రద్ధగా ఈ వయసులో, మీరంతా యూత్ కాబట్టి, మీరంతా 25 years ఆ లోపు వాళ్ళు అని కాబట్టి మీరింత శ్రద్ధగా ఈ వయసులో రావటం చాలా ప్రశంసించదగ్గ విషయం. మీ అదృష్టం అది. మీకు ఈ సమయంలోనే, ఈ వయసులోనే మీకు ఇంట్రెస్ట్ కలగటం అనేది, అది కూడా ఒక అదృష్టం, భగవత్ కృపే. మీరు ఏ జన్మలోనూ చేసిన పుణ్యమే ఈ ఇంట్రెస్ట్ మీకు కలిగించింది. కాబట్టి ఆ ఇంట్రెస్ట్ అలాగే నిలుపుకుని మీరు ఈ భగవత్ మార్గంలో వింటూ శ్రద్ధగా క్లాస్కి వచ్చి మీ యొక్క ఈ భగవద్గీత జ్ఞానాన్ని ఇంకా ఇంకా పెంచుకోవటానికి ప్రయత్నించండి. తర్వాత ఇంకొక విషయం గుర్తు చేయాలనుకుంటున్నాను. మీరందరూ కూడా ఏదో స్క్రీన్ ప్రాబ్లం అన్నారు, హోప్ఫుల్లీ తర్వాత బాగానే ఉందనుకుంటున్నాను. మీరందరూ ఈ గ్రూప్ ఫామ్ అయ్యారు కాబట్టి, భక్తి వృక్ష గ్రూప్,
రాజశేఖర్ గారు మీరు ఫామ్ అయినట్లున్నారు కదా, మీరు లీడర్ అనుకుంటా గ్రూప్కి ఉన్నారా రాజశేఖర్ గారు? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మీరే కదా భక్తి వృక్ష అదే వాలంటీర్ చేశారు గ్రూప్ లీడర్గా. మాతాజీ. మీరు మీట్ అవటానికి ట్రై చేయండి. గూగుల్ మీట్స్ కానీ, గూగుల్ మీట్స్ ఫ్రీ కదా, లేదంటే జూమ్ మనకి 40 minutes ఫ్రీ ఇస్తారు, జూమ్ కూడా. సో మీరు జూమ్ అకౌంట్ ఓపెన్ చేసుకుంటే ఒక 40 minutes జూమ్లోనే మీట్ అవ్వచ్చు. మీరు అందరికీ లింక్స్ పంపించవచ్చు. అందులో ఏం లేదు, మీరు డిస్కస్ చేసుకుని అందరూ మీ డిస్కషన్స్తో నెక్స్ట్ లెవెల్కి వెళ్ళేటప్పుడు క్లాస్లు మీరు ప్రజెంట్ చేయగలిగే కెపాసిటీ వస్తుంది మీకు. అది లక్ష్యం. మీరంతా కూడా చక్కగా ఫ్రీగా ఈ టాపిక్ గురించి, ఈ పాఠం గురించి మీ యొక్క అభిప్రాయాలు, మీ డౌట్స్, క్లారిఫికేషన్స్ అందరూ పంచుకుంటూ డిస్కస్ చేసుకోవచ్చు. ఏదైనా ఇంకా మీకు ఆన్సర్స్ దొరకకపోతే క్లాస్లో కూడా అడగచ్చు. సో వీక్లీ ఒక ట్వైస్ మీట్ అయ్యేటట్లు చూసుకోండి. ఆ అటెండెన్స్ ఫామ్ ఇచ్చాం కాబట్టి గ్రూప్లో అది ఫిలప్ చేసి అది ఫ్రైడే మీరు గ్రూప్లో పోస్ట్ చేస్తే సరిపోతుంది ఆ అటెండెన్స్ ఫామ్. ఓకేనా? మాతాజీ, అది ఒక డౌట్. అంటే గ్రూప్ లో ఉన్నారు కొద్దిమంది కాల్ చేసి మాట్లాడడం అనమాట. ఓకే. కొద్దిమంది అసలు కొన్ని అంటే స్టార్టింగ్ నుంచి వినలేరు, కొద్దిమంది సగం నుంచి విన్నారు అనమాట. ఓకే. కొద్దిమంది వెళ్ళిపోయారు అనమాట. ఇప్పుడు కొద్దిమందే ఉన్నారు, ఒక 16 members ఉన్నారు ఇప్పుడు గ్రూప్ లో. ఓకే, అయితే పర్వాలేదు. అసలు ఒక్కొక్క గ్రూప్లో మనకు 15 కంటే ఎక్కువ ఉండకూడదు అనుకుంటున్నారు. మోర్ దాన్ ఈ 16 వరకు ఉంచుకోండి. ఇంకెవరైనా వస్తే వేరే గ్రూప్ ఫామ్ అవ్వాలి. అది మరి మీ నెక్స్ట్ టైం క్లాస్లో చెప్పండి. ఇంకెవరైనా ఎక్స్ట్రా వస్తుంటే, ఎక్స్ట్రా ఉన్నారు కాబట్టి ఇంకో గ్రూప్ ఫామ్ చేద్దాము, వాళ్ళు అందులో జాయిన్ అవుతారు. ప్రస్తుతం ఇంతమంది ఉన్నారు కాబట్టి అందరినీ ఉంచుకుంటే ఈ గ్రూప్లోనే ఉంచుదాం, ఎక్కువ మంది లేరు కాబట్టి. సరేనా? సో మీరు ఉన్నంత వరకు మీరు ఈ నేమ్స్ తీసుకుని అటెండెన్స్ రిజిస్టర్ ఒక ఎక్సెల్ షీట్ లాంటివి పెట్టుకుంటే ఎవరు వస్తున్నారో ఎవరు రావట్లేదో మీరు అందులో మార్క్ చేసేసి మీరు అది సబ్మిట్ చేస్తే సరిపోతుంది ఫ్రైడే. సో ఇంకా మనము అంతకంటే అంటే చెప్తాము, ఇంట్రెస్ట్ ఉన్నవాళ్ళు వస్తున్నారు, ఇంకా ఏ కారణం చేతైనా రాలేకపోయినా మనం జస్ట్ అటెండెన్స్ మార్క్ చేద్దాము, చేసి ఆ షీట్ ఫ్రైడే సబ్మిట్ చేద్దాం. ఓకేనా? హరే కృష్ణ మాతాజీ, అలానే చేస్తాము. ఓకే, వెరీ గుడ్. హరే కృష్ణ. హరే కృష్ణ. ఇందాక ఎవరు హ్యాండ్ రైజ్ చేశారు మాతాజీ? ఇప్పుడు ఎవరు కనిపించట్లేదు. వెళ్ళిపోయారు. ప్రకాష్ గారు హరే కృష్ణ చెప్పండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ చెప్పండి. సందేహం ఏంటంటే మీరు అంటున్నారు కదా, అంటే అన్ని రూపాలు నావే అని అంటున్నారు, భగవానుడు చెప్తాను అంటారు కదా. అయితే మళ్ళీ ఈ బ్రహ్మ విష్ణు మహేశ్వరులు అమ్మవారు అంతా ఒకటే రూపం మాతాజీ? మరి అంటే ఇప్పుడు బ్రహ్మ భగవంతుడు సృష్టి దేనికి చేశారు, అన్ని విస్తరణల కిందే చూడాలి. ఎందుకు అంటే ఆయనని సృష్టించింది భగవంతుడే కదా బ్రహ్మని. ఆయన డ్యూటీ ఏమిటి అంటే సృష్టి చేయటం. అంటే అమ్మవారు ఒక నిమిషం మాతాజీ, అయితే వేరే పురాణ గాథలు పరిశీలిస్తే ఏమైందంటే అమ్మవారే ముగ్గురిని సృష్టించది అని విన్నాను. అట్లా